อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในคลื่นความถี่หลายคลื่นความถี่ เพราะว่าเฮาเป๋นเครือข่ายสายบุญเนาะ ศรัทธาญาติโยม ช่วงนี้เป๋นเวลาตี้ปกติท่านอาจ๋ารย์ณัฐพงษ์ ท่านพระครูปลัดณัฐพงษ์ จะเป๋นผู้ดำเนินรายก๋าน แต่วันนี้ท่านอาจ๋ารย์เปิ้นมีงานตี้วัด ท่านพระปลัดณัฐพงษ์ ฐิตวุฒศิริเนาะ ฐิตวุฒศิริ จะเข้ารายก๋าน แต่วันนี้ท่านอาจ๋ารย์ก็มีงานตี้วัดแหมแล้ว อินาตาวาก็มีงานตี้วัด วันนี้ก็มีงานตี้วัด เลยบ่ได้จัดรายก๋าน เจเจโทรมาหา โอ้ ก่ำลังทำงานอยู่บนหลังคาอยู่ ก็เลยลงมาจัดรายก๋านหื้อกับศรัทธาญาติโยมได้ฮับฟัง ศรัทธาอี่ป้ออี่แม่ตังหลายในครอบครัวคลื่นสีขาวของเฮาส่วนใหญ่ในช่วงเวลานี้เนาะ เปิ้นก็มีกิจกรรม มีกิจกรรมครูบาอาจ๋ารย์ตี้วัดวาอารามต่างๆ ส่วนใหญ่ก็จะมี ก็ลูกอันจ้วยเกาะสัญญาณหื้อตุ๊ป้อจิมหันอันของเฮาบ่มีใผจัดจับ ก็ครูบาอาจ๋ารย์แต่ละวัดละวาก็มีงานกั๋นเนาะ ศรัทธา งานบางพ่องก็สงเคราะห์บ้าน สงเคราะห์บ้าน สงเคราะห์เมืองเปิ้น ครูบาอาจ๋ารย์สมภารเจ้าอาวาสก็ต้องดูแลศรัทธาสาธุชนในช่วงงานวันนี้เนาะ เป๋นอย่างใดกะ มันบ่ออกกะ เจเจ เจเจว่าอย่างใดมันบ่ออก หรือว่ามีอะหยัง เจเจนี่ถ้าเขาโทรมานี่เฮาฮับบ่ได้ มันจะฝากสายฝากความ จับเบอร์สายเข้าผิดท่านนะ ว่า ปิดตั๋วเฟซบุ๊กเลย มันสัญญาณมันดับ มันลู่สัญญาณก่อน บ่ใจ้ลู่ สัญเฟซบุ๊กนี่มันเป๋นสัญญาณทรูวิชั่น แหมอันนี่สัญญาณคนละอย่างกั๋น คนละเรื่อง ก้อนเดียวมันก็ดับ ก้อนเดียวผมเสียม ก้อนเดียวก็ดับนั่น อันมันบ่ได้ดึงกั๋นนะ อันนั้นมันเป๋นอันเน็ตแหมตั๋วนึ่งอะ มันจะดึงกั๋นได้อย่างใด อันนี้เดินเน็ตทรูนะ บ่ได้นี้ ห้าเนาะ ห้ามาหาใจ๊เฟซบุ๊กตั๋ว ก้อนเดียวผมเสียม ก้อนเดียวก็ดับนั่น อันมันบ่ได้ดึงกั๋นนะ ครับ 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 เน็ตแหมตั๋วนึ่งอะ มันจะดึงกั๋นได้ พอถ้ามันหลุด ถ้ามันบ่ได้ก็บอกเนอะ เดี๋ยวจะได้ออกรายก๋านไปเลย ถ้าจะว่ามันหลุดติ๊กๆ ก็ปอละ บ่ต้องเกาะเนาะ สัญญาณต๋อนนี้สัญญาณอินเทอร์เน็ตนี่ตี้ใจ๊กับอันคอมพิวเตอร์มันเป๋นสัญญาณแหมส่วนนึ่ง เป๋นสัญญาณตี้เป๋นโทรศัพท์ เปิ้นฮ้องว่าอินเทอร์เน็ตบ้าน แต่ส่วนสำหรับสัญญาณตี้ใจ๊ในไลฟ์สดนี่เป๋นสัญญาณของทรูนะ แหมคนละสัญญาณกั๋น ถ้าตี้คอมพิวเตอร์มันบ่ดี ถ้าสมมุติว่าตี้ลิงก์สัญญาณบ่ดี เจเจก็แจ้งมาเนอะ ก็เอาเทปอย่างอื่นใส่ไปก็ได้ อ้าว ศรัทธาญาติโยมปบปะกั๋นแล้ว วันนี้มาแตนเนอะ ศรัทธา บ่ได้มา บ่ใจ้รายก๋านของอาตมาในช่วงเวลานี้ ช่วงเวลานี้เป๋นรายก๋านของต้านอาจ๋ารย์พระครูปลัดณัฐพงษ์ ฐิตะวุฒศิรินะ วัดดอนจันทน์ วัดดอนจันทน์ บ้านป่าจันทน์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเนาะ เปิ้นนั้นมีภาระธุระ มีกิจของตี้วัดของเปิ้น เพราะว่าเป๋นวัดตี้อยู่ในหมู่บ้าน อยู่ในชุมชน ก็มีกิจกรรมหลายอย่างตี้เกี่ยวเนื่องกับชุมชน บางตี้บางแห่งตะกี้ไปดำหัวครูบาอาจ๋ารย์ ไปดำหัวหลวงป้อเจ้าคณะอำเภอ กับต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธีเนาะ ก็ได้ไปปะบางวัดเนาะ เปิ้นมีกิจกรรมสงเคราะห์บ้านอีกอะ สงเคราะห์บ้านตี้ของหลวงป้อรองเจ้าคณะอำเภอเมืองลำปาง วัดนากวม พระครูวรการโกวิท โอ้ ศรัทธาญาติโยมม่วนนันสันเล้า มีก้าคนเฒ่าล่อนๆ ฮ้องเพลงคาราโอเกะกั๋นหน้าวัด เปิ้นจะมีก๋านสงเคราะห์บ้านตอนเย็นๆ นะ ก็ได้ไปหันกิจกรรมเปิ้น วัดวาอารามต่างๆ ตี้ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านบ่าได้ ก็คงเป๋นลักษณะเดียวกั๋นนะ ก็สลับสับเปลี่ยนกั๋นเน่อศรัทธา วันนี้ใผตี้ดูตางเฟซบุ๊กไลฟ์ก็อาจจะว่า โอ้ หน้าต้านอาจ๋ารย์อย่างแดงปะลึปะลึ วันนี้ขึ้นไปตากแดดบนหลังคา ไปเชื่อมโครงหลังคา ติดขื่อ ติดแป ติดกลอน ติดก้านผ้า โอ้ ขึ้นหลังคาก้มๆ เหี่ยย้อยซั่วๆ เจเจโทรมา 18 นาฬิกา 6 โมงนี่ว่างก่ออี้นะ เออ ถ้าถามว่างมาตึมว่าง เยียะก๋านอยู่นั้นนะ นะ แต่ก็จ๋ำเป๋นเนาะ ศรัทธาญาติโยม เพราะรายก๋านตางรายก๋านธรรมะตี้ครูบาอาจ๋ารย์เปิ้นจัดกั๋นนั้น ก็มีศรัทธาญาติโยมตี้เปิ้นติดต๋ามฮับฟังอยู่ส่วนนึ่ง ตี้ติดต๋ามตลอด เป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์ตลอด ก็บ่จักทำหื้อคลื่นสถานีของคลื่นสีขาวได้ขาดช่วงขาดระยะ คนนึกเถิงจิตใจ๋ของคนตี้เปิ้นมอบเวลา แบ่งเวลามาหื้อกับครูบาอาจ๋ารย์ มาจัดรายก๋านธรรมะนั้น ก็เสียสละ เสียสละทรัพย์เนาะ เสียสละทรัพย์สินเงินทอง ตั้งสถานี แบ่งสถานีมาหื้อกับครูบาอาจ๋ารย์จัด ถ้าบ่มีใผจัด โอ้ ดับปิ้งดับแซบ หรือว่ามีเพลงออกมาเหียนะ ศรัทธาเปิ้นก็อาจจะจ่มในใจ๋ โอ้ ตุ๊เจ้าบ่มีใผจัดแหมเมาะเอี้ย ก็มาจัดทดแทนกับต้านอาจ๋ารย์พระครูปลัดณัฐพงษ์ วุฒศิริเนี่ย ฐิตะวุฒศิริ วัดดอนจันทน์ บ้านป่าจันทน์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ศรัทธา เทศกาลสงกรานต์เนาะ ก็เป๋นเทศกาลตี้มีหลากหลายกิจกรรมตี้จะต้องทำกั๋น กิจกรรมวันพญาวัน ไปวัดไปวา ทำบุญตักบาตร ปล่อยนกปล่อยป๋า เอาตุงไปปักตี้วัดนะ วันไปก่อเจดีย์ทราย ไปแห่ไม้ก้ำสี วันพญา วันก่อนวันพญาวัน บางตี้ก็เอาไปก้ำสีวันพญาวันนั้นน่ะนะ ไม้ก้ำสีแห่กั๋นไปวัดไปวา เป๋นก๋านม่วนนันสันเล้ากั๋น บางตี้บางแห่งก็มีผ้าป่าสามัคคี สร้างนู้นสร้างนี้ของวัดวาอาราม หรือว่าบางทีก็เป๋นผ้าป่าของกลุ่มองค์กรต่างๆ กลุ่มแม่บ้านก็ดี กลุ่มผู้สูงอายุก็ดี ของโรงเรียนก็ดี ในหมู่บ้านในชุมชนนั้น เป๋นกิจกรรมตี้เกิดประโยชน์ เกิดบุญเกิดกุศลนะ นี่คือสาระประโยชน์ในเทศกาลปี๋ใหม่ นอกนั้นก็ยังมีเรื่องของความสนุกสนาน เล่นน้ำปี๋ใหม่เพื่อคลายความร้อน บางผู้บางคนบางพ่องก็เอารถใส่น้ำแข็งใส่ถังไป เอาน้ำใส่ถังไป เอาลูกเอาหลานนั่งกระบะรถไป ฮดน้ำกั๋น ฮู้สึกว่าบ่าเดี่ยวนี้มีกฎหมายเปิ้นบังคับนะ ก็บ่ฮู้ว่าถือปฏิบัติกั๋นเคร่งครัดปานใดเนาะ บ่ได้ดูกิจกรรม บ่ได้ดูข่าวสักเต้าใดว่าเปิ้นม่วนกั๋นขนาดไหนนะ ศรัทธา มีแต่กิจกรรมของงานของวัดตี้จะต้องทำ บ่ได้ไปผ่อกิจกรรมว่าเปิ้นแห่ เปิ้นมีก๋านฮดน้ำอย่างเมื่อก่อนก่ออี้นะ เออ เมื่อก่อนนี้เปิ้นฮดน้ำกั๋น เอาน้ำใส่ถังขึ้นรถไป เอาลูกเอาหลานขึ้นหลังรถไป เล่นน้ำกั๋นวันค่ำนะ จ๋นก๋างค่ำก๋างคืนจะได้กลับบ้านกลับจอง บางข้องเป๋นม่วยเป๋นไข้ไปก็มีนะ ติดต๋ามข่าวสารบางอย่างนะ ตี้เป๋นประเด็นร้อนของสังคมในขณะนี้ก็คือก๋านแต่งตั๋วหล่อแหลม บางคนนี่สุมาเต๊อะศรัทธา ตังบนบ่ใส่เอี้ย แม่ญิงแล้วบ่ใส่เสื้อเอี้ยนะ โอ้ ไปเล่นน้ำสงกรานต์ปี๋ใหม่ เนี่ย ได้อย่างใด เอาหยังมาปิดตังหน้าเหียน้อยเดียว เสื้อก็บ่ใส่ ป๊าดเถาะ คนหันคนนี้เขาก็ฮือฮากั๋น เป๋นตี้โจษจัน เป๋นเรื่องเป๋นราว เป๋นประเด็นตางสังคม อู้เถิงความเหมาะสม บางผู้บางท่าน บางผู้บางคนก็มีเรื่องราวของก๋านลวนลาม ลวนลามเพศตรงข้าม ลวนลามเพศเดียวกั๋นก็มี ป้อจายลวนลามป้อจายก็มี ศรัทธา อันนี้สุราพาไป กิ๋นเหล้าเมายากั๋นแล้วขาดสติเนาะ ขาดสติ บางทีอาจจะเล่นหยอกล้อ แต่ว่ามันเกินเล่นเกินจริงไป เกินเล่นเกินตี้จะเล่นกั๋น ก๋ายเป๋นความจริงตี้บ่น่าดูบ่น่าชม ทำหื้อเกิดประเด็นปัญหาขึ้นมา มีก๋านฟ้องร้องเรียกร้องก๋าเสียหายกั๋น อันเนี้ยม่วนกั๋นเกินขนาดเนาะ ศรัทธา สาเหตุของปัญหาก็คือเมา เมาล้ำ เมาเหลือ บางพ่องก็เมาแล้วขับก็โดนจับ รถก็โดนยึด คนก็ต้องนอนห้องขังเนี่ย ตี้เปิ้นขังไว้หื้อมันหายเมาก่อนเนี่ย อันนี้ก็เป๋นสิ่งตี้ทำหื้อเกิดภาพลักษณ์ตี้บ่ค่อยงามเต้าใดสำหรับประเพณีปี๋ใหม่สงกรานต์ แต่จะว่าอย่างใดศรัทธา คนเป๋นร้อยเป๋นปัน เป๋นหมื่นเป๋นแสน เป๋นหลักล้าน ตี้ทำกิจกรรมแบบนี้ ห้ามคนนึ่งยังคนนึ่ง ห้ามคนนึ่งยังคนนึ่ง บางคนเปิ้นก็มีจิตสำนึกตี้ดี บางคนจิตสำนึกบ่มี ไปบ่ปอเมาแหม เมาเหล้าบ่ปอเมายาแหมเอี้ย โอ้ เกิดปัญหากั๋นเนาะ อันนี้คือสิ่งตี้เฮาตังหลายได้ผ่านร้อนผ่านหนาวกั๋นมาพอสมควร ก็ได้หันภาพอย่างต่างๆ มากมายเกิดขึ้น ในยุคก่อนเก่าสมัยอดีตก๋าล บ่ได้มีเรื่องราวตี้มันลามกอนาจารขนาดนี้เนาะ ศรัทธาญาติโยม คนตี้เล่นน้ำเปิ้นก็ใส่เสื้อผ้ามิดชิดนะ คนบ่าเดี่ยวนี้ใส่ผ้าบางติดเนื้อติดตั๋วเอี้ย บางคนบ่สาธุ บ่ใส่ซับตังในเหีย เวลาเปิ้นหดน้ำหดท่ามาปุ๊บ มันก็หันหมดอะ ศรัทธา อันนี้มันก็คือสิ่งตี้หล่อแหลมเนาะ หล่อแหลมต่อศีลธรรม จริยธรรมต่างๆ เป๋นประเด็นปัญหาก็คงจะได้อู้กั๋นไปแหมยาวอยู่ ว่าจะเยียะอย่างใดดีหื้อสงกรานต์บ้านเฮานี้มันบ่มีเรื่องของความรุนแรง แล้วก็บ่มีเรื่องของความลามกอนาจารต่างๆ หื้อเป๋นประเพณีตี้ฝรั่งมังค่าเปิ้นมาแล้วชื่นใจ๋ อันนี้เปิ้นมาหันภาพลักษณ์ โอ้ มันอะหยังนี่ เปือยเนื้อเปือยตั๋วอยู่ หรือว่าบางทีนี่ โอ้ ตี๋กั๋นหยังกั๋นนี่ ฝรั่งมาหันมันก็ทดท้อห่อเหี่ยว มันบ่ใจ้ประเพณีตี้ม่วนนันไปเหีย ความจริงประเพณีสงกรานต์ ประเพณีอย่างต่างๆ เนี่ย ดึงดูดนักท่องเที่ยวเข้ามาเที่ยวประเทศไทยของเฮา ทำหื้อก๋านเงินสะพัดเนาะ อยู่เยอะไปหมด อยู่ทำกระตุ้นเศรษฐกิจอย่างดี แต่ถ้าเฮาทำประเพณีหื้อมันบ่ดีบ่งามเนี่ย ผิดเพี้ยนจากแบบเบ้าตี้ควรจะเป๋น มันก็จะเกิดปัญหา มีเสียงสะท้อนจากนักท่องเที่ยวว่า โอ้ ประเพณีของไทยนี้ ทำไมถึงบ่เหมือนเก่า บ่เหมือนเดิม เปลี่ยนแปลงไป แม้กระทั่งก๋านหดน้ำ ก๋านปะแป้งเนี่ย ทำไมก๋ายเป๋นเรื่องตี้ไปลวนลาม ไปอะเยียะหยังกั๋น เนาะ เป๋นเรื่องตี้น่าเป๋นห่วงเหมือนกั๋น ศรัทธาอี่ป้ออี่แม่ตังหลาย แต่คนเฒ่าคนแก่เฮาก็ เอ้า บ่เป๋นหยัง อยู่กั๋นไป กิ๋นกั๋นไป เฮาอยู่แหมกั๋นแหมบ่เมินละ ตี้จะอยู่ต่อไปคือลูกคือหลานของเฮา เขาก็จะต้องดูแลกั๋นเองละ วัฒนธรรมประเพณีตี้ดีงาม จะมาสูญสลาย จะมาทำลายในรุ่นเขา ก็คงจะเป๋นเรื่องของคนรุ่นใหม่ ตี้จะต้องมาผ่อกอยเนาะ ผ่อกอยดูแล คนรุ่นเก่าก็คอยปราม คอยบอก คอยทำหื้อเป๋นแบบเป๋นอย่างตี้ดีแล้ว เขาจะเอาแบบอย่างหรือบ่เอาแบบอย่างนั้นก็คงจะเป๋นเรื่องของใผของมันของเขาเองแล้วเนาะ ศรัทธาญาติโยม อู้เถิงเรื่องปี๋ใหม่สงกรานต์ก็อู้กั๋นมาหลายวันแล้ว หลายประเด็นแล้วนะ อู้เรื่องบุญเรื่องกุศลกั๋น เรื่องของความคนตี้มีศรัทธามาก ตั๋วอย่างแบบอย่างของคนตี้เปิ้นมีศรัทธาเป๋นอย่างใด ปัจจุบันนี้หลายคน พอเกิดเหตุก๋ารณ์กับพระสงฆ์องค์สังฆเจ้าก็ท้อแท้ท้อถอย โอ้ บ่ไหวแล้วตุ๊เจ้าบ่าเดี่ยวนี้เนาะ หันตุ๊เจ้าในข่าว ตุ๊เจ้ามหาแหมซ้ำ ซ้ำไปว่ามหาแหมซ้ำนะ มหาก็จ่างอะหยังก็จ่าง ด็อกเตอร์ก็จ่างอะหยังก็ได้ ศรัทธาญาติโยม ถ้ามันจะบ่ดีมาแล้ว อะหยังก็เอาบ่อยู่อะนะ ตี้เปิ้นดีก็มี ตี้เปิ้นเสียก็มันก็มีเนาะ ก๋านตี้พระสงฆ์องค์สังฆเจ้าเป๋นเจ้าบ้านมาก่อน มาบวชอยู่ในธรรมวินัยของพระพุทธเจ้า บางคนเปิ้นก็ถือเคร่งครัดปฏิบัติดีปฏิบัติชอบ บางคนก็ปฏิบัติดีปฏิบัติชอบอยู่สักระยะนึ่ง พอมีลาภสักการะ มีลาภยศสรรเสริญเข้ามา ก็อาจจะลุ่มจะหลงไปในลาภยศสรรเสริญนั้น มีกำสรรเสริญเยินยอมา ถ้าบ่ระมัดระวังกั๋นนะ อยู่ในเพศบรรพชิตก็มีโอกาสตี้จะเสียคนเสียตั๋วได้ง่ายเหมือนกั๋นเนาะ มีข่าวเมื่อสองสามวันตี้ผ่านมาเนี่ย ก็ฮู้สึกว่า โอ้ ศรัทธาบางคนสะท้อนออกมาในเฟซบุ๊กก็ดี ในอะหยังก็ดี ในสื่อต่างๆ ว่า โอ้ ตุ๊เจ้าบ่าเดี่ยวนี้มีลูกมีเมียกั๋นเสียหมดแล้ว บ่น่าไหว้ บ่น่าสา บ่น่าจะใส่บาตรหื้อกิ๋นแล้ว นี่นะ ศรัทธา มันก็ถ้าอู้เถิงไปแล้วเนาะ อู้เถิงไปแล้วมันก็มีผลกระทบนะ คนคนนึ่งทำเสียป๋า ป๋าต๋ายตั๋วนึ่งมันเน่าตึงข้องตี้เปิ้นว่านั้นนะ นะ คนทำเสียไปหนึ่งคนเนี่ย ตุ๊เจ้าทำเสียไปหนึ่งคนนี่ทำหื้อคนอื่นๆ ตุ๊เจ้าตี้ดีๆ อื่นๆ ถูกมองด้วยสายต๋าตี้ดูถูกเหยียดหยามมากมายเลยนะ อย่างในกรณีเรื่องนี้นะ โอ้ บ่ฮู้เนาะ อีลุงตุงนะ เป๋นจู้กับตุ๊เจ้าอะ นั่น นั่น สุดท้ายสามีจับได้ก็เป๋นข่าว ข่าวใหญ่โต คนตี้ทำผิดก็ตึงเถิงหน้าหนานักแก่แต๊นะ ยังหลู่จะมาแถลงข่าวอยู่ จะแถลงข่าวแสดงความบริสุทธิ์ของตั๋วเก่าว่าอั้น จะมีบริสุทธิ์ตรงไหน ศรัทธา บ่เข้าใจ๋เหมือนกั๋นเนาะ จะแถลงข่าวความบริสุทธิ์ของตั๋วเก่าว่าบ่มีอะหยัง หลักฐานอะหยังต่างๆ เนี่ย โอ้ มีใผจะไปเอาหลักฐานมาเยียะอย่างอั้นโดยตี้ตั๋วเขาบ่เยียะ มันก็คงเป๋นไปบ่ได้ ฉะนั้นหมู่เฮาตังหลายต้องมีศรัทธาตี้ตั้งมั่น ศรัทธา ศรัทธาในพระพุทธศาสนาต้องเป๋นศรัทธาตี้ประกอบด้วยปัญญา ถ้าคนใดบ่ดีก็ตัด นิ้วใดบ่ดีก็ตัดออก ศรัทธา ตัดออกไป เฮาก็ผ่อในส่วนตี้ดีๆ เอาส่วนตี้ดีๆ ของคนตี้ดีๆ เปิ้น คนตี้บ่ดีก็เอามาเป๋นบรรทัดฐานบ่ได้เนาะ เอามาเป๋นบรรทัดฐานบ่ได้ คนเช่นนั้นก็ควรตี้จะถูกประณาม แต่บ่ใจ้ว่า โอ้ เอาละ เหมาตี๋เหมาเข่ง ยกเข่งไปหมด ป๋าเน่าตั๋วเดียวก็บอกว่าข้องนี้บ่ดีแล้วป๋า ความจริงป๋าบางตั๋วมันก็สดอยู่ มันก็ยังเอาเยียะกิ๋นเยียะหยังได้อยู่อะ แน่ เนาะ ก็หื้อระมัดระวังเรื่องนี้ เอา วันนี้จะอู้เถิงเรื่องผู้ตี้มีศรัทธามากในพระพุทธศาสนา ซึ่งมีจื้อว่านันทิยะนะ นันทิยะสากยะ นันทิยะสากยะก็เป๋นวงศ์ของสากยะ วงศ์ของพระพุทธเจ้า ศรัทธา นันทิยะนี้เป๋นเจ้าชายจากสากยะตระกูล พระองค์ทรงมีศรัทธามากถึงขนาดวางแผนจะติดต๋ามพระพุทธเจ้าไปตี้กรุงสาวัตถี ทรงทำกิจก๋ารงานตี้นั้นเพื่อจะได้มีโอกาสเข้าเฝ้าและฟังธรรมจากพระพุทธเจ้าตลอดพรรษา ติดต๋ามพระพุทธเจ้าจากบ้านจากเมืองนะ ไปอยู่ในตี้กรุงสาวัตถีกับพระพุทธเจ้า ไปประกอบก๋านก๊าก๋านขายตี้หั้น ศรัทธา ตลอดพรรษา เมื่อออกพรรษาแล้วได้ทรงทราบว่าพระพุทธเจ้าจะเสด็จออกจาริก จึงเข้าเฝ้ากราบทูลถามว่า ระหว่างตี้พระผู้มีพระภาคเจ้าบ่อยู่ตี้กรุงสาวัตถีนั้น เกล้ากระผมควรจะอยู่ด้วยธรรมอะหยัง ควรจะอยู่อย่างใด เพราะว่าพระพุทธองค์บ่อยู่ บ่มีใผสั่งใผสอน บ่ได้ฟังน้ำฟังธรรมจากพระองค์ พระพุทธองค์ก็ได้ตรัสว่า หื้อเธอนั้นตั้งอยู่ในธรรมหก คือศรัทธา ศีล วิริยะ สติ สมาธิ และปัญญา แล้วหื้อตั้งสติไว้ในธรรมห้า ก็คือ นึ่ง หื้อระลึกถึงพระพุทธเจ้า ระลึกถึงอย่างใด ระลึกถึงว่าพระองค์นี้เป๋นพระอรหันต์ ปฏิบัติดี ปฏิบัติชอบ เป๋นผู้ไปดีแล้ว เป๋นผู้บ่มีกิเลส เป๋นผู้มีปัญญาธิคุณ มหากรุณาธิคุณ พระบริสุทธิคุณ นึกถึงคุณของพระพุทธเจ้าแบบนี้ ธรรมะข้อตี้สอง ตั้งสติระลึกถึงพระธรรม หื้อระลึกถึงพระธรรม เช่นว่าธรรมนี้เป๋นธรรมตี้พระพุทธเจ้าแสดงไว้ดีแล้ว เป๋นธรรมตี้พระองค์ทรงตรัสรู้แล้วเอามาพร่ำมาสอน เป๋นธรรมตี้ควรจะนำมาปฏิบัติ ข้อตี้สาม หื้อมีสติระลึกถึงว่าเฮามีกัลยาณมิตร ก๋านมีกัลยาณมิตรเป๋นลาภของเฮาหนอ เฮาได้ดีแล้วหนอ ตี้เฮามีกัลยาณมิตรผู้เอ็นดู ผู้ใคร่ประโยชน์ ผู้กล่าวสอน ผู้พร่ำสอน กัลยาณมิตรในข้อนี้ก็คือหื้อระลึกถึงพระสงฆ์โดยความเป๋นกัลยาณมิตรศรัทธา พระพุทธองค์จะเสด็จไปตี้อื่นแล้วก็ต๋าม แต่ว่าพระสงฆ์ในเมืองสาวัตถีก็ยังมีอยู่ หื้อต้านนันทิยะเนี่ยระลึกว่า โอ้ มีกัลยาณมิตรอยู่ใก้อยู่หนอ มีกัลยาณมิตรเป๋นผู้เอ็นดู เป๋นผู้สั่งสอน เป๋นผู้กล่าวประโยชน์ เป๋นผู้พร่ำสอนอยู่ ถือว่าเป๋นโจ้คของเฮา ข้อตี้สี่ ระลึกถึงจาคะของต๋นว่าเป๋นลาภแล้วหนอ ตี้เฮาได้ทำบุญ เฮาได้ดีแล้วหนอ ตี้เฮามีจิตปราศจากมลทินคือความตระหนี่ มีจาคะอันปล่อยแล้ว มีฝ่ามืออันชุ่ม ยินดีในก๋านสละ ควรแก่ก๋านขอ ยินดีในก๋านจำแนกทาน อยู่ครองเรือน หื้อระลึกว่าเนี่ย เฮาได้ทำบุญ เฮาได้บริจาคตาน เป๋นลาภ เป๋นโอกาส เป๋นโจ้คของเฮาแล้วหนอ ตี้เฮาได้ทำอย่างนี้ แล้วก็มีสติระลึกถึงข้อตี้ห้า ระลึกถึงเตวดาตังหลายว่า เตวดาเหล่านั้นได้ก้าวล่วงความเป๋นสหายกับเตวดา ผู้มีคำเข้าเป๋นภักษาแล้ว หมายถึงเตวดาจั้นกามาวจร เข้าถึงก๋ายอันสำเร็จด้วยใจ๋อย่างใดอย่างนึ่ง เตวดาเหล่านั้นย่อมบ่พิจารณาหันกิจตี้ควรทำของต๋น ท่านกล่าวถึงพระอรหันต์ผู้สิ้นสุดในก๋านละกิเลสว่าเป๋นเตวดาตวย โดยก๋านสั่งสม ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่มจะไปมาโทรเบอร์นั้นเน่อ ไลฟ์สดอยู่ ไลฟ์สดอยู่ ยังบ่ได้ไปวัดฝายหินเตื้อ วันพูกนี้มีกิจอยู่เน่อ ตุ๊ปี้หนุ่ม จะไปวันพูกเมื่อแลงเน่อ วันนี้บ่ตัน เพราะวันพูกนี้มีกิจตี้จะต้องทำตี้วัดบรรพตอยู่ ระลึกถึง ด้วยคำอธิบายเทวตานุสติในสูตรนี้ ทรงหื้อเจ้านันทิยะระลึกถึงเตวดาคือพระอรหันต์ตังหลาย ส่วนเทวตานุสติตี้ตรัสกับเจ้ามหานามะนั้น ทรงหื้อระลึกถึงคุณธรรมตี้ทำหื้อเป๋นเตวดา แล้วก็เจ้านันทิยะนั้น ครั้งหนึ่งเจ้านันทิยะเข้าเฝ้าพระพุทธเจ้าตี้นิโครธาราม กรุงกบิลพัสดุ์ กราบทูลถามว่า อริยสาวกใดเป๋นอยู่ด้วยความประมาท อริยสาวกใดเป๋นอยู่ด้วยความบ่ประมาท พระองค์ตรัสตอบมีใจ๋ความรวบรัดว่า อริยสาวกตี้ปอใจ๋ในความเป๋นอริยะ แต่บ่พยายามเพื่อความเป๋นอริยะตี้ยิ่งขึ้น จื้อว่าอริยะผู้ประมาท ส่วนอริยสาวกตี้พอใจ๋ในความเป๋นอริยะ พยายามเพื่อความเป๋นพระอริยะยิ่งขึ้น จื้อว่า อริยสาวกผู้บ่ประมาท นะ เป๋นกำถามของเจ้านันทิยะ เจ้าทันดปาณิสากยะนับถือพระเทวทัต อันนี้มีเรื่องเล่าต่อว่า พระเจ้าสากยะจะนับถือพระพุทธเจ้า และเป๋นสัมมาทิฏฐิทั้งหมดนั้น ก็หามิได้ ยังมีเจ้าสักยะอีกหลายพระองค์บ่นับถือบ่เลื่อมใสพระพุทธเจ้า เจ้น เจ้าทันดปาณิสากยะผู้ยังเป๋นหนุ่มแน่น แต่ใช้ไม้เท้าทองคำพยุงก๋ายไปไหนมาไหน เพราะความชื่นชอบ วันหนึ่งได้เสด็จเดินเล่นในป่ามหาวัน เขตพระนครกบิลพัสดุ์ แล้วก็เข้าเฝ้าพระพุทธเจ้าตี้ต้นมะตูมหนุ่ม ทูลถามว่า พระสมณะมีปกติกล่าวอย่างใด มีปกติบอกอย่างใด พระพุทธเจ้าตรัสว่า ดูก่อนผู้มีอายุ บุคคลมีปกติกล่าวอย่างใด จึงจะไม่โต้เถียงกั๋นกับผู้ใดผู้หนึ่งในโลก พร้อมทั้งเทวโลก มารโลก พรหมโลก ในหมู่สัตว์ทั้งหลาย ทั้งสมณะพราหมณ์ ทั้งเตวดาและมนุษย์ ดำรงอยู่ในโลกและสัญญาตังหลาย จะบ่ครอบงำพราหมณ์ผู้อยู่ปราศจากกามทั้งหลาย ผู้บ่ลังเล ผู้ตัดความคะนองได้แล้ว ผู้ปราศจากตัณหาในภพน้อยภพใหญ่ได้แล้ว เฮามีปกติกล่าวอย่างนั้น มีปกติบอกอย่างนั้น เมื่อพระพุทธเจ้าตรัสอย่างนี้ เจ้าทันตปาณิสากยะได้สั่นศีรษะแล้วก็แลบลิ้น ทำหน้าผากย่นเป๋นสามรอย ถือไม้เท้ายันก๋ายหลีกไป อรรถกถาเปิ้นอธิบายว่า เจ้าทันตปาณิทรงยันไม้เท้า วางไม้เท้าไว้ข้างหน้าเหมือนเด็กเลี้ยงโค วางพระหัตถ์ไว้บนปลายไม้เท้า แนบติดกับหัวเข่ายืนอยู่ บ่ทรงไหว้พระพุทธเจ้า กระทำเพียงพูดคุยแล้วทูลถามโดยบ่ประสงค์จะฮู้สิ่งตี้ถามจริงๆ เจ้าทันตปาณิเป๋นพวกของพระเทวทัต ทรงนับถือพระเทวทัตโดยความเป๋นพระญาติ เชื่อพระเทวทัตว่าพระพุทธเจ้าต้องก๋านทำลายตระกูลของพวกเรา จึงเป๋นศัตรูกับพระเทวทัต เป๋นกับพระเทวทัต และทอดทิ้งพระนางพิมพาเป๋นต้น พระพุทธเจ้าตรัสตอบเช่นนั้นเพื่อปิดกั้นกำติเตียนตี้เจ้านั้นจะนำไปพูดได้ว่า พระสมณโคดมบ่ตอบปัญหาตี้เฮาทูลถาม และบ่อาจจะพูดได้ว่าเนื้อความตี้ตรัสนั้นต๋นฟังบ่ฮู้เรื่อง ส่วนเจ้าสุปพุทธสากยะก็ถูกธรณีสูบ ศรัทธา เจ้าสุปพุทธสากยะผู้เป๋นบิดาของพระนางพิมพาและพระเทวทัต ก็แค้นเคืองพระพุทธเจ้าโดยเรื่องเดียวกั๋น คือเห็นว่าพระพุทธเจ้าเป๋นศัตรูกับพระเทวทัต และทอดทิ้งพระนางพิมพา วันหนึ่งได้ปิดทางเสด็จแล้วนั่งเสวยน้ำจัณฑ์ ก็คือสุรา ในระหว่างทางตี้พระพุทธเจ้าและภิกษุต้องเสด็จกลับ ทำหื้อพระพุทธเจ้าบ่อาจไปยังตี้นิมนต์ได้อีก 7 วันต่อมา เจ้าสุปพุทธะก็ถูกธรณีสูบในอเวจีมหานรก จะเห็นได้ว่าทั้งเจ้าทันตปาณิและเจ้าสุปพุทธะต่างก็เป๋นสากยะ แต่เป๋นสากยะฝ่ายโกริยวงศ์ บ่ใจ้ฝ่ายสากยะเนื้อแท้ฝ่ายกบิลพัสดุ์ ก็คือสากยวงศ์ อันนี้ก็คือเรื่องของพระเจ้าผู้มีศรัทธาและผู้บ่มีศรัทธาในพระพุทธเจ้า ศรัทธา ศรัทธาในตางพระพุทธศาสนานั้นต้องเป๋นศรัทธาตี้ประกอบด้วยปัญญา ถ้าศรัทธาบ่ประกอบไปโดยปัญญานั้น ก็มักจะทำอะหยังตี้ทำหื้อตั๋วเองเดือดร้อนนะ ศรัทธาแบบตี้คนตังหลายบางตี้บางแห่งตี้เฮาได้ยิน ศรัทธาญาติโยมตังหลาย มีความเจื้อ มีความศรัทธาในครูบาอาจ๋ารย์ต้านนั้นต้านนี้ โอ้ บางเตื้อบางทีทำกิจกรรมสำหรับศรัทธาของเปิ้นนี้ก็บ่ถูกต้องนะ ศรัทธาเอ๋ย อันนี้ก็มีเรื่องหื้อเฮาได้ฮู้ได้หันอยู่เป๋นประจ๋ำเนาะ ฉะนั้นถ้าเฮามีศรัทธาก็ควรจะประกอบไปด้วยปัญญา เอ้า ศรัทธาญาติโยมขอพักเบรก ดื่มน้ำสักกำเน้อ ศรัทธา ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย วันนี้ จะแบ่งเวลาหื้อศรัทธาญาติโยมได้โทรมาทักทาย โทรเข้ารายการเนาะ ต๋อนนี้เวลา 18 นาฬิกา 40 นาที หื้อเวลา 20 นาที เพื่อศรัทธาญาติโยมจะได้มาสนทนาอู้จ๋ากั๋นเนาะ 0808844173 เน่อ 0808844173 โทรมาได้เลยเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย วันนี้หลายๆ ท่านหลายๆ คนก็คงไปรดน้ำดำหัวคนเฒ่าคนแก่ครูบาอาจ๋ารย์ตี้เคารพนับถือกั๋นอยู่ในพื้นที่ต่างๆ เนาะ ในพื้นที่ต่างๆ ตี้มีญาติปี้น้อง มีปู่ต๋าน้าลุงเปิ้นอาศัยอยู่ เฮาก็ปากั๋นไปแอ่วไปแวะไปหาเปิ้น ไปหื้อก๋ำลังใจ๋กับคนเฒ่าคนแก่ เป๋นมงคละ เป๋นมงคลแก่ต๋นตั๋วของเฮา บางพ่องก็ลูกหลานมาหาก็ดีอกดีใจ๋ได้ปั๋นปอน เอ้า ใผมีปอนเด็ดๆ มาปั๋นกั๋นจิ ปี้น้องตาง ต๋อนนี้ปี้น้องตางเจียงฮายลอ เวียงป่าเป้าลอ แม่ย่า แม่ย่าอยู่บ้านก่อนี่ แม่นางคำอายเขา หมู่แม่ แม่ไลภาพเตจ๊ะเนาะ ปี้น้องตางเวียงป่าเป้า เวียงป่าเป้าวันก่อนงานรดน้ำดำหัวก็มากั๋นนักกั๋นหลายเนาะ ปี้น้องตางเวียงป่าเป้านี่ นำโดยหลวงปู่พระครูปฏิภาณธรรมทิน แล้วก็คณะของญาติโยมก็จะมีแม่จิรพันธ์ โมป้อ เปิ้นมีรถเนาะ เปิ้นเอา เป๋นผู้ดูแลเรื่องรถเรื่องราของศรัทธาญาติโยมตางเวียงป่าเป้า ปากั๋นมากั๋นหลายลำรถ พร้อมกับโรงทาน หลายคณะเหมือนกั๋นตี้เอาโรงทานมา ปี้น้องตางเมืองฝางลอ ช่วงนี้เนี่ย รายก๋านไปเถิงเมืองฝางก็ ตางเจียงใหม่ ตางลำปาง ลำปางก็มีนะ ช่วงนี้ก็ถ่ายทอดไปตี้ลำปาง อ้าว โทรมาสนทนาอู้จ๋ากั๋นเนาะ หรือว่ายังบ่กลับเข้าบ้านเข้าจองกั๋นกำเตื้อ บ่ค่อยมีคนฟังเสียละก้าช่วงนี้ ปกติบอกว่า บอกเบอร์โทรศัพท์ บอกเวลาหื้อโทรนี่ก็ลู่กั๋นโทรเนาะ ส่วนใหญ่วันนี้ก็ยังมีกิจกรรมต่อเนื่อง ตี้จะไปวัดไปวาอยู่นั่นแหละ ศรัทธาญาติโยม แม่เรือนแสนต่อนี่อยู่บ้านลู่นี่ แม่เรือนนี่ เจริญปอน เจริญปอน รับสายแล้ว โยมแม่เรือนแสนต่อ ไหว้เจ้า มาหาเจ้า เจริญปอน โยมแม่ ฮัลโหล ฮัลโหล ได้ยินอยู่ ออกแล้ว ออกอากาศแล้ว อู้ไปเลย เจ้า เจ้า ม่วนก่อ ปี๋ใหม่ปี๋นี้ ม่วนอยู่ คนมาหาหลายก่อ เจ้า มาก่ะ หมู่ลูกหมู่หลานนะเจ้า มา หมู่ลูกหมู่หลานมาหาเนาะ คนเฒ่าก็มีก๋ำลังจิตก๋ำลังใจ๋ ลูกหลานมาหา เจ้า เจ้า สุขสันต์วันปี๋ใหม่เน่อ เช่นเดียวกั๋น มีอายุวรรณะสุขะพละ กาแข็งแรง กาแข็ง อายุมั่นยืนยาว 120 กับเข้าฟ้าพรรษานั้น จุ่งเจ็ดนี้ตึงแต่ดีหลี ยังแหม หมดแล้วกะ หมดอะ โอ้ หมดอะ อี้ โอ้ ปั๋นปอนยาวๆ ก่ะ ฮะ เอาจากปั๋นนั่งได้มาที อ๋อ อิดล่ะ เจ้า ตางวังเหนือนี่อากาศฝนตกก่อ ฝนตกก่อ หาฝนตกนะ ฝนนะ ฝนตกก่อ อันเพื่อกาดลึ่งตึ้งตั้งแล้วก็หายไป บ่ตก อ๋อ เหมือนกั๋นนั่นน่ะ ถ้าฟ้าฮ้องก็หายไปอย่างนั้นน่ะ เจ้า มันเห็นไม่เห็นสักอย่างว่ากับหม้อ โอ้ เจ้า เจ้า อ่ะ สาธุนะแม่เน่อ เจ้า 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 สาธุเจ้า อ้าว มาแล้ว ปั๋นกั๋นคนน้อยแล้ว อ้าว เจริญปอน 4618 ฮัลโหล ฮัลโหล สวัสดีเจ้า สวัสดีเจ้า นี่สายใหม่กะ เกยโทรมาแล้วยัง โทรไปเตื้อแล้วเจ้า ฮะ หลายเตื้อแล้วกะ เจ้า นี่ใผเอ่ย แม่ตุ๊ก เมืองดอนใส ฮะ แม่ อ๋อ วงดวงใส ตรงหัวเนาะ เจ้า เออ วันนั้นก็ฮอมมานี่มันจะกะนี่ เจ้า ฮอมแบบอันจังสีวัดวังเจริญเจ้า เออ นั่นกะ นั่นกะ เออ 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 อี่แม่สบายดีเนาะ ลูกหลานมาหลายอยู่กะ เออ มากะ ปิ๊กเปิ้นหมดแล้ว อ๋อ ปิ๊กละอี่ เจ้า เออ มานั่นเขาไปทำงานเนาะแม่เนาะ กะเขาวันนี้เขาทำงานกั๋น เปิดงานแล้วนี่ เจ้า พระอาจ๋ารย์เปิ้น วันนี้อัน ผ่อมืดๆ เหมือนกั๋นนะ แต่จะมาค่ำๆ นี่จะมาหุ้น มีหมอกฝน มีล่ะ โอ้ เจ้า เออ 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 อ๋อ อาจ๋ารย์อยู่สุขสบายเด้อ เออ อี่แม่ก็เหมือนกั๋น อยู่ดีมีสุขเน่อ เจ้า อยู่ดีมีสุข อยู่ม่วนกิ๋นหวาน อยู่หวานตันต้อม กิ๋นหวานตันต้อม แม่จ้างปันปอน เออ จ้างปันปอนก็ได้ตังค์อยู่ก้านี่ หึ ได้เจ้า เออ ได้เจ้าเนาะ เออ ดีละ พอได้กิ๋นได้ตานเนาะแม่เนาะ เจ้า เออ ดีละ ลูกหลานมาก็แสดงว่าเฮามีคุณงามความดี ทำหื้อเขาระลึกเถิงอยู่นะ เจ้า เออ เนาะ อาจ๋ารย์เพ็ญกับหยัง โอ้ แต่เจ๊านี่อันหยังก็อี่แม่แกงบ่าหนุนกะหึ เออ เออ แม่ก็กิ๋นวันนี้วันค่ำ แกงหนุน เออ หนุนเนี่ย เปิ้นว่ามันจะหนุนจะนำหื้อโชคดีมีชัยว่ะ เจ้า กิ๋นหนุนเนาะ เออ ขอบคุณอี่แม่เน่อ มีโอกาสไปตัง เจ้า ตงหัวจะไปหาเน่อ เจ้า สาธุ สาธุ บุญฮักษา แม่ฟังกั๋นนักนะจ๊ะ โอ้ แหละ ฟังกั๋นนักกั๋นหลาย เปิ้นบ่ค่อยโทรเนาะ เจ้า เขาบ่โทร เขาบ่จ้างโทร เจ้าแม่ จ้างอู้ตวย อี่แม่จ้างอู้ก็อู้แตนเขากั๋นเนาะ เจ้า สาธุเน่อแม่เน่อ เจ้า เดี๋ยวเกียมมัน เจ้า สาธุแม่เจ้า เดี๋ยวชั่วโมงตี้สองนะ ศรัทธาญาติโยม จะเป๋นรายก๋านตี้จัดออกไปตางจังหวัดลำปาง อันเป๋นปกติตี้อาตมาจัดตี้ลำปาง วันนี้จะอันประกวดก๋านหื้อปอน ประกวดปั๋นปอน ใผปั๋นปอนดี ใผปั๋นปอนเก่ง วันนี้จะหื้อโอกาสศรัทธาได้ปั๋นปอนแข่งกั๋นเน่อ เป๋นก๋านปั๋นปอนหื้อลูกหื้อหลานตี้ฟังรายก๋าน ญาติปี้น้องหมู่เฮาตี้ฟังรายก๋านนี้ ศรัทธาเตรียมตั๋วไว้ ใผตี้มั่นใจ๋ว่า โอ้ อี่แม่ปั๋นปอนม่วน ปั๋นปอนเก่ง เป๋นปอนตี้สืบต่อกั๋นมา เป๋นปอนตี้น่าจะฟังแล้วมีความหมาย มีประโยชน์ มีสาระอี้นะ ฟังแล้วม่วนอกม่วนใจ๋ เตรียมตั๋วไว้ ถ้ามีตี้จดไว้ก็จดมาก็ได้ แต่ว่าถ้าบ่มีจดไว้ แต่คล่องปากอี้เนาะ ท่องได้ขึ้นใจ๋แล้ว คล่องปากแล้ว ก็เรียบมาคล่อง เอาต๋ามตี้เฮาคล่อง ใส่ทำนองไว้เหียก็ได้ นี่ ชั่วโมงตี้สองก็เดี๋ยวนี้ ชั่วโมง 19 นาฬิกาเถิง 20 นาฬิกา จะเปิดหื้อโอกาสหื้อศรัทธาญาติโยมได้ปั๋นปอนเน่อ ปั๋นปอนแข่งกั๋นนะ วันนี้นะ ปั๋นปอนปั๋นกั๋น เอวังโหนตุ เอวังโหนตุ นั่นนะ ตะกี้ตะเจ๊านี่มีโยมแม่ต้านนึ่งมาแอ่วหา เต้าอี่แม่ไปประกวดอันปั๋นปอนมา อัน 99 70 ไปเหียอาจ๋ารย์ว่า เฮ้อ อย่างใดอ่ะอี่แม่ โอ้ ปอจะชนะอยู่หั้นน่ะ อี่แม่ไปลืม ลืมปอนน่ะ ถ้าจะตื่นเต้นเนาะ คนเฮาอย่างเปิ้นว่าเน่อกะ ต๋อนตี้ซ้อมนี่ ตี๋เน็ตขนาดน่ะ ต๋อนตี้ไปแข่งจริงนี่มันตื่นเต้น ตื่นเวทีพ่อง อะหยังพ่อง ลืมอะ ศรัทธา ลืมก็เลย โอ้ ตกไปเป๋นอันดับสามไปเหียว่ะ อันดับสามวันนี้จะเอามาโชว์เน่อ โชว์หื้อศรัทธาฟังว่าอันดับสาม ปั๋นปอนตี้ลำปางอันดับสามเป๋นอย่างใดเนาะ หลายคนตี้ดูจากตางเฟซบุ๊กไลฟ์ หันหน้าอาตมาแดงๆ นะ แดงๆ สุกๆ ค่ำๆ เนี่ย เป๋นหน้าตี้มันตากแดดแล้วก็อัน เนี่ยก็เชื่อม อาตมาเชื่อมเหล็ก โครงสร้างหลังคาเนาะ ติดตั้งขื่อแป๋ ติดตั้งกลอน ติดตั้งกั้นฝ้าตี้หลังคา ห้องครัวตี้ติดอยู่กับห้องอาตมาภาพนี่จะเป๋นห้องครัว ทำเป๋นตี้เก็บข้าวเก็บของ เก็บถ้วยเก็บจ๊อน เป๋นห้องครัวสำหรับเวลาศรัทธาญาติโยมเปิ้น มาจ้วยก๋านจ้วยงานร่วมงานบุญตี้วัดบรรพต เปิ้นจะได้ใจ๊ประโยชน์ตรงนี้ จ้างศาลาก็ โอ้ มีใผมาเยียะหื้อสักเตื้อ เลยขึ้นเยียะเอาคนเดียว โอ้ ปี้น้องเวียงป่าเป้านี่ลืมกั๋นแล้วลูนี่ เออ ปั๋นปอนหื้อจิมล่ะ เออ ปั๋นปอนหื้อจิมล่ะ มาจ้างบ่หา โอ้ ต๋ายแล้ว ใผเข้าไปปั๋น ฮะ เอาปั๋นแม่ มันฮ้อนน่ะ ปั๋น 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 ญาติโยมศรัทธาจะปั๋นปอนหื้อตุ๊เจ้าอะ มันฮ้อนน่ะ บ่ใจ้ บ่ใจ้ปั๋นหื้อตุ๊เจ้า ปั๋นหื้อศรัทธานะกะ อี่แม่ปั๋นปอนออกอากาศน่ะ ปั๋นหื้อตุ๊เจ้าอี้ เออ บ่ใจ้ บ่ใจ้ ปั๋นปอนออกอากาศบ่ได้ เหรอ เอาเลย ปั๋นเลย ปั๋นเลย สมมุติว่า เออ เอวังโหนตุนะกะ พุทโธ คารโว ธัมโม คารโว โอ้ สังโฆ คารโว เออ เอวังโหนตุ อาจารย์ วันนี้ก็เป๋นวันดี เป๋นวันดีถีอันประเสริฐแล แต่วันตังหลาย ลูกหลานตันเต้าก็บ่ละเสียยังหีบ หีบประเพณี มีน้ำพุเป็นโทโมจักกะตังหลายเหล่านี้มาถวายเป๋นตานผู้ข้า ผู้ข้าก็มีธรรมะเมตตา วานาปฏิฆะหา ฮับเอาแล้ว เปื้อจะฮับเอาแล้ว เปื้อจะได้มาขอโต้ษผู้ข้า ว่าจะโปรดอโหสิกรรม เมื่อได้ทำตามดีตามชอบประกอบโดยมโนปฏิภาณ ขอหื้อมีอายุสุขา ยิ่งมีโลกใคร่ยิ่งมีไกล เดี๋ยวหันวันหน้าใจ๋ตกตื่นเป๋นตี้ฮักตี้คนอื่นเขาหัน ขอหื้อมีความสุขสันต์ สันเจ้าเจริญกระสุข หื้อบ่ลืมบุญ หื้อมีกำลังสัน มีบ่ลืมกำลังหนุนเตรียมเพิ่งได้เหี่ยวเพิ่งทุกประการ สมดังกำวอนพระพุทธเจ้าว่าไว้ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว ปลดขันตัง 10,000 บาทเนาะ ได้กะ โอ้ แต่เจ้าปลด ได้กะ อี่แม่ปลดแล้ว อย่า 10,000 บาท แต่เจ้า ฮะ ฮะ ลูกหลานไปดำหัวได้เป๋นหมื่นด้วย โอ้ โอ้ ได้แต๊แล้วเนาะ เหรอ เออ ลูกหลานก็หลายอะเนาะ เออ นั่นกะ นั่นกะ เจ้าเดี๋ยวนี้อยู่ไหน วันนี้อยู่วัดบรรพตอี่แม่ อ๋อ อยู่วัดบรรพตอะเนาะ เจ้า แล้วก็วันพูกมื้อแลงปู๊นอะ จะไปอันวัดฝายหินนะ วันพูกมีงานตี้นี่อยู่ ทีแรกจะไปวันพูกมื้อเจ๊า โอ้ พอดีอาจ๋ารย์มาบอกว่าวันพูกมีงานเน่อว่ะ ไปวันพูกมื้อแลงเหรอ เออ ไว้วันพูกมื้อแลงปู๊นอะ เสร็จงานแล้วก็ไป เจ้า เดี๋ยวมาเลี้ยงเจ้าง่ายเนาะ เลี้ยงป่าเป้าไว้หั้นก่อน ไว้หั้นก่อนเนาะ มันไม่ง่ายไปไหนอะเนาะ เออ เออ ว่ามันจะไปไหน เลี้ยงป่าเป้าอยู่ตี้เก่าหั้น สาธุ อนุโมทนาด้วย ปู๊น ไอ้แม่ ถ้าจะงานหลวงปู่ปะกะ เดือนหยังก็ พฤษภากะ พฤษภาวันตี้ 19 กะ 19 เนี่ย เออ เอ็งย้ายหมู่นี้เดินธุดงค์เถิงไหนหมู่ 19 อะ วันตี้ 19 นี่นะ ถ้าบ่าใก้ๆ เพ่ยังแควนนะ วันตี้ 20 เปิดวันตี้ 19 นี่ 19 19 19 กับ 99 อยู่ใน 99 เนี่ย กะ เออ กะ 99 เนี่ยกะ จะไปธุดงค์นี่กะ ธุดงค์เมษา พฤษภาเนี่ย วันตี้ 1 พฤษภาออกเดินละ โอ้ วันตี้ 1 พฤษภา มันก็ได้มาหาต้นปูอะ นั่นแหละ มาเถิงไหนหมู่อะ มาเถิงไหนก็จะ ไปตางไหนอะ ไปตางภาคตี้บ่เกยไปกำเตื้อ ภาคคนสานน่ะ เดี๋ยวไปตางแป้ตางน่านพุ้นอีก ภาคอีสานล้ำแป้พุ้นกะ ปุ้น นครพนม โอ้ อีสาน ไปนครพนม นครพนม เออ ก็วันตี้ 19 10 กว่าวันน่าจะเถิงแถวพิษณุโลกแถวอย่างนี้ละกะ อย่างนั้นน่ะ วันตี้ 19 ใช่ไหม ถ้าเถิงแถวพิษณุโลกแถวเพชรบูรณ์นี่เขาไปฮับเอา เจ้า ตู้เน่อ อยู่ดีมีสุขเน่อ เจ้า บุญฮักษา อี่แม่ก็อยู่ดีมีสุข เจ้า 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 ฮ้อนนะ แม่ก็ฮ้อนนี่ ตากแดดแม่ผ่อหน้าดำหมดอะ หน้า มันลืมตั๋วนะ ฮ้อนนะ ฮักษาฮ้อน ต๋ายอ่องเหียยุงเนาะ ไปว่าไปลักไปเหลือนี่ หายไปเหลือนี่ก็เลย นั่นกะ หลายลุลำเดี๋ยวนี้ เอา สาธุ บุญฮักษา ขอบคุณแม่เน่อ กำปอนเหมาะ เหมาะดี เหมาะดี กำปอนดีมากๆ แม่ย่านางคำอ้ายเนาะ สันสลีเวียงป่าเป้า นะ เป๋นโยมแม่ตี้เคารพนับถือกั๋นอีกท่านนึ่ง ฮักกั๋นเป๋นแม่เนาะ อันนี้อายุ 80 ป๋ายจะ 90 แล้วศรัทธา ขอบคุณแม่ย่านางคำอ้ายเน่อ เอ้า ศรัทธา ต๋อนนี้ 18 นาฬิกา 55 นาที ขอพักเตรียมตั๋วสำหรับเข้ารายก๋านในชั่วโมงต่อไปเน่อ โอ้ เปิดเพลงละไว้แหมเมาะตะกี้ สาธุ อ้าว ศรัทธา ชั่วโมงถัดไปก็ได้มาปบมาปะกั๋นต่อ อาจจะได้ ใผเตรียมตั๋วเน่อ ศรัทธา คนตี้ ชั่วโมงต่อไปนี้จะหื้อศรัทธาญาติโยมได้มาปั๋นปอนออกอากาศ ปั๋นปอนหื้อลูกหื้อหลานเน่อ ปั๋นปอนหื้อลูกหื้อหลานได้ฟัง บางคนเปิ้นจะได้เทปไว้ ได้บันทึกไว้ เอามาเป๋นแบบ ได้สืบสานต่อไป ตางลำปางปั๋นปอนเป๋นอย่างใด ตางเจียงใหม่ปั๋นปอนอย่างใด ตางเจียงฮายปั๋นปอนอย่างใด ตะกี้แม่นางคำอ้ายซ้อมเสียงไปละ ก็เดี๋ยวชั่วโมงตี้สองหื้อโอกาสแหมรอบนึ่ง แม่หยังก็แม่เรือนแสนต่อแหมเน่อ ปี้น้องตางวังเหนือ ปี้น้องตางเวียงป่าเป้า แม่สวย ท่าก๊อแม่สวย แล้วก็ปี้น้องตางเจียงใหม่ ตางละปูน ตางลำปาง มาประชันกั๋นในชั่วโมงต่อไป 19 ถึง 20 นาฬิกา เตรียมตั๋วไว้เลยเน่อ อ้าว ฟังเพลงธรรมะอีกสักนึ่งเพลง แล้วมันก็เป๋นอันนั้นก่อ เป๋นโปลิโอตั้งแต่กำเนิดนะเจ้า พ่อแม่เขาเลิกกั๋น พ่อแม่เขาเลิกกั๋นก็อยู่กับแม่บุญธรรม แม่บุญธรรมก็เป๋นโรคโปลิโอตั้งมาตั้งแต่เกิด เอ้า อาจ๋ารย์ให้ กราบเนาะ กราบเนาะ กราบ เอ้า ผู้ใหญ่กี้นะ ผู้ใหญ่กี้สุดหล่อ โอ้ ได้ 2,700 แล้ว ดีครับ โน่นมาแล้ว คนไหนบ้าง หนึ่ง สอง สาม สี่ ห้า หก หกบวกห้าเป๋นเท่าไหร่ เป๋น 11 เนาะ 11 กับ 1,100 2,100 สังขารที่ไม่เที่ยง โอ้ย เออ มีครับ มีอีกบ่ ฮะ ปกติมีคนให้บ่ ให้เขาให้เท่าไหร่ สั่งสม พูดดังๆ ให้กับพวก พุทธบูชาเลิศ 200-300 โอ้ ครับ มาอีกครับ มาอาจ๋ารย์เช็ดเนื้อให้เน่อ โอ้ เบิ่งก่อนได้เท่าไหร่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 9559 เนาะ อันนี้ สอง โอ้ น้อยก่อนพระอาจ๋ารย์ ดูย่างพระอาจ๋ารย์ก่อน นี่ หมดเนื้อหมดตัวพระอาจ๋ารย์ ดูว่าพระอาจ๋ารย์มีตังค์เท่าไหร่นะ อันนี้ไม่ได้ซ้อมมานะโยมนะ อันนี้สดๆ เลยนะ ดูว่าสาธุมีเท่าไหร่ก็ถวาย แล้วก็ทำบุญเท่านั้น เพียง โอ้ มีแต่บัตร บ่มีเงินสักกะบาทนะเจ้า หมดแต่มีพันเดียวนี่ล่ะ โอ้ สาธุ หมดเนื้อหมดตัวพระอาจ๋ารย์มีพันเดียวนี่เน่อ โอ้ ตายละล่า เอา เดี๋ยวมีเงินได้จะได้มีเงินได้เอาหมดละเอา บ่มีอีหลีเน่อ อ้าว เอาไปเอามาได้ 4,000 กว่าบาทเนาะ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยทีมงานสถานีวิทยุซึ่งประกอบไปด้วย ดอกเตอร์จิรศักดิ์ ปันลำ น้องแอม พัชริยา ฟองจันตา น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ และผู้มีส่วนเกี่ยวข้องหลายท่านหลายคน ซึ่งเป๋นทีมงานจิตอาสาดูแลสถานีด้วยความเต๋มใจ๋ ด้วยความเสียสละนะ ก็ต้องขอขอบคุณทีมงานคุณภาพทุกท่านทุกคน วันนี้ได้เชื่อมสัญญาณ ลิงก์สัญญาณมาตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ. สถานี ซึ่งได้ดูแลมอบรายก๋านนี้หื้อกับท่านอาจ๋ารย์พระครูปลัดณัฐพงษ์ ซึ่งวันนี้ท่านอาจ๋ารย์พระครูปลัดณัฐพงษ์ติดภาระในกิจกรรม ติดงานกิจกรรมของวัดของวา เปิ้นบ่สามารถจะเข้ารายก๋านได้ ก็ได้มอบเวลาคืนมาตางสถานี สถานีก็ได้ติดต่อประสานงานมาตี้อาตมาภาพ ก็เลยได้รับภาระธุระจัดรายก๋านไป 1 ชั่วโมงตี้ผ่านมาแล้ว ก็มาต่อด้วยชั่วโมงตี้ 2 ก็คือชั่วโมงนี้ 19 ถึง 20 นาฬิกา ปกติก็จัดอยู่ตี้ลำปางอยู่แล้ว ก็เลยจัดลวดไปเลยเนาะศรัทธา วันนี้ปบปะกั๋นวันตี้ 16 เดือนเมษา ศักราชพระพุทธา 2567 พระวรรษา วันนี้ต๋ามปฏิทินล้านนาบอกว่าเป๋นวันพญาวันเนาะศรัทธา พญาก็คือใหญ่เนาะ พญาวันใหญ่กว่าวันทั้งหลาย วันพญาวัน วันพญาวัน 2 วัน วันตะวาเปิ้นก็ว่าพญาวัน บางพ่องก็ว่าวันเนา วันนี้ก็เอาแหมวันนึ่ง เป๋นพญาวันแหมวันนึ่งเนาะศรัทธา เอาละศรัทธา ก่อนตี้จะจวนศรัทธาญาติโยมสนทนาอู้จ๋า แล้ววันนี้จะแลกเปลี่ยนก๋านปั๋นปอนเนาะ ของศรัทธาญาติโยมตี้แต่ละพื้นตี้ต่างๆ นะ จะปั๋นปอนหื้อกั๋นและกั๋น เหมือนกับเฮาปั๋นปอนหื้อลูกหื้อหลานเนาะ เตรียมตั๋วไว้ กะเดี๋ยวอาตมาจะได้แจ้งหื้อทราบ พร้อมแล้วก็จะหื้อศรัทธาได้โทรมาปั๋นปอนหื้อปี้น้องตางบ้านเปิ้นได้ฮับฟัง แล้วก็ใก้จะจบก็จะสรุปว่า สรุปแล้วคะแนนของใผได้คะแนนนักเหลือเปิ้นนะ ได้เตี้ยอาตมาฟังแล้วนะ จะตัดสิน รางวัลละ 10 บาทเนาะ ศรัทธาเตรียมตั๋วไว้ก่อนแล้วกั๋น ต่อไปจะไหว้พระก่อนเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ศรัทธาญาติโยมกราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ไหว้พระ สวดมนต์ทำวัตรเย็นเรียบร้อยแล้วศรัทธา บางครั้งบางทีเข้ารายก๋านมา โอ้ ลืมสวดมนต์ ศรัทธาจะโทรมาท้วง โอ้ อาจ๋ารย์ จะได้บ่สวดมนต์สักกำ อี้นะ เปิ้นก็หุมติดต๋ามกั๋น บางคนถ้าสวดมนต์ตวยอาจ๋ารย์ว่า ถ้าอาจ๋ารย์บ่สวดก็บ่ได้สวดตวย ก็ย่ำสวดคนเดียวอะ ฮะ สวดคนเดียวสวดไปบ่เป๋นว่ะ จ๋ำได้ไปบ่เป๋นนะ บางคนสมาเต๊อะศรัทธา เปิ้นอ่านบ่ได้ก็ฟัง ถ้าสวดตวยกั๋นอี้เปิ้นว่าได้ แต่ว่าถ้าคนเดียวบ่ได้ หลายคนเนาะ สวดมนต์ย้อนอันเป๋นย้อนตี้ได้ฟังรายก๋านวิทยุนี่ สวดมนต์เป๋นเลยว่าอั้น โอ้ ก็ต้องขอบคุณรายก๋านวิทยุตี้สถานีมอบหื้อ ทำหื้อศรัทธาได้สวดมนต์เป๋นกั๋นหลายท่านหลายคนเนาะ เอ้า ศรัทธาสวดมนต์ทำวัตรไหว้พระสวดมนต์แล้วล่ะ ดังตี้ได้อู้ได้จ๋าไว้ อาตมาอยากจะอนุรักษ์ฮักษากำปอนของศรัทธาญาติโยม บางพ่องบางคนนี่ โอ้ เปิ้นปั๋นปอนม่วนนะ ศรัทธาญาติโยม แต่ว่าเฮาก็บ่ได้บันทึกไว้ บ่าเดี่ยวนี้จะบันทึกไว้เนาะ ศรัทธา เพราะว่าอาตมาไลฟ์สดไปตวย แล้วก็ตางยูทูบของวัดฝายหินเปิ้นเอาไปตัดต่อเก็บไว้ตวย ถ้าศรัทธาญาติโยมคนตี้เปิ้นสนใจ๋ เปิ้นก็จะเอาไปเป๋นแบบในก๋านปั๋นปอนในปี๋ต่อไปได้ ปี๋นี้ก็ถือว่าศรัทธาปั๋นปอนหื้อกับปี้น้องหมู่เฮาตี้ฟังรายก๋านนี่ก่ะเนาะ คนฟังรายก๋านถือว่าเป๋นลูกเป๋นหลานของเฮา เป๋นเปื้อนเป๋นปี้เป๋นน้องกั๋น บางครั้งบางทีอาจจะอู้เล่นอู้หัวกั๋น อาตมานี่เป๋นคนตี้บางครั้งก็อาจจะอู้เล่นไปหน้อย อู้เล่นกับอี่ป้ออี่แม่กั๋น อู้อะหยังไปอาจจะขัดเคืองจิตใจ๋ อู้ฟังแล้วมันขัดหู ตุ๊เจ้าอู้เล่นนักล้ำไปอี้เนาะ อาจจะหงุดหงิดใจ๋ บ่สบายใจ๋ อาตมาภาพก็ต้องขอสุมาอภัยกับอี่ป้ออี่แม่ ปี๋ใหม่แล้วยกโต้ษละลดปลดโต้ษหื้อกั๋นและกั๋นเหียเนาะ จะไปเก็บเอาไว้ อันใดบ่ดีจะไปเก็บเอาไว้ ซัวะไว้เหีย ยกโต้ษอภัยหื้อกั๋นก็จะได้บ่มีโต้ษ บ่มีเวร บ่มีกรรมต่อกั๋นนะ มีแต่คุณงามความดี มีแต่ความเป๋นกัลยาณมิตรแก่กั๋น อ้าว ต๋อนนี้จะฟังจากศรัทธาญาติโยมแล้วนะ ใผพร้อมก่อนมาก่อนเลยเนาะ แล้วก็หื้อโอกาสแก้ตั๋ว สมมุติว่า โอ้ ปั๋นปอนไปแล้วบ่แล้วใจ๋ ตะกี้ผิดไปหน้อย อี่แม่ขอแก้ตั๋วแหมกำอี้นะ ก็แก้ตั๋วได้ จะหื้อเวลานักกว่าปกติหน่อย กู้เตื้อโทรมาปั๋นกั๋นคนน้อย ปั๋นกั๋นคนน้อยอี้นะ อันนี้ก็จะบ่ปั๋นละ สมมุติว่าคนนี้ยังปั๋นปอนบ่จบเตื้อ เฮาก็จะบ่ฮับสายอื่นละนะ อ้าว ต๋อนนี้ใผจะพร้อมก่อน 080 8844173 เน่อ แม่สายทองเตรียมตั๋วไว้เหียเน่อ แม่สายทอง แม่สุขแก้ว ศิลาพร ศรีเตี้ย แม่เพ็ญนะ ปี้น้องตางห้วยตองสักนี่ฟังได้ละก้า นี่หื้อ ห้วยตองสักก็ดี ตางเขตตั๋วเมืองเน่อ แม่ยายพร แม่ยายพรจะแข่งก่อ แม่ยายพรจากร้องวัวแดง แม่ยายพรเน่อ เตรียมตั๋วไว้ อ้าว ศรัทธาญาติโยมใผพร้อมก่อน โทรมาได้เลยเน่อ ปี้น้องตางลำปางของเฮา ลำปางเอาหลายๆ หน้อยก็ได้ ตางเวียงป่าเป้าซ้อมไว้แล้วนะ โยมแม่ โยมแม่ตี้เวียงป่าเป้าตะกี้โทรมา หื้อซ้อมไปแล้วรอบนึ่ง แม่นางคำอ้ายตะกี้ โอ้ ปั๋นปอนจัดม่วนเน่อ ศรัทธา อ้าว ใผพร้อมก่อนมาเลย แม่กาบแก้วอะ แม่กาบแก้ว ศรีอินทร์แก้ว พร้อมแล้วยัง แม่กาบแก้ว ศรีอินทร์แก้ว พร้อมแล้วมาก่อน มาก่อนได้เลย แล้วก็ใผตี้จะโทรมาเนาะ โทรมาปั๋นปอนตวยกั๋นเน่อ เอา ก็โทรมาได้ตี้เบอร์ 080 8844173 ปี้น้องตี้ดูตางเฟซบุ๊กไลฟ์ก็ได้นะ แต่ต้องหาอย่างนะ หาอย่างอัน ส่งมาหื้อนะ ส่งมาหื้อได้ ส่งมาหื้ออาตมาได้ ตางช่องสนทนาก็ได้เน่อ ตี้ปั๋นปอนส่งมาตางเฟซบุ๊กนี่ ส่งมาได้ อ้าว ตางลำปางพร้อมแล้วยัง พร้อมแล้วก็โทรมา แม่กาบแก้ว ศรีอินทร์แก้ว อย่างใดนี่ ฮะ เขินกะ แม่ตุ้มตาม อ้าว ใผปั๋นปอนได้โทรมาเน่อ ศรัทธาตี้ติดต๋ามตางไลฟ์สดก็หลายต้านหลายคน โอ้ โยมปี้สมคิด บุตรประสะ บ้านสบลี โยมน้องสมจิต อินทรวิจิตร รัชนีวรรณนะ รัชนีวรรณ คุณโยมรัชนีวรรณ แม่กาบแก้ว ศรีอินทร์แก้ว แม่กาบแก้ว แม่กาบ ศรีขันแก้ว แม่นิตยา ภักดี อ๊อด ใจรัก นี่ใผนี่ เรนู ชัยวงศ์เนาะ แล้วก็แม่เรนู ชัยวงศ์ แม่เรนู ชัยวงศ์ มาใผ อันนี้พัน ภูเม็ก อ่านภาษาอังกฤษบ่ถูก สุทธิยดา กัลยา หลายท่านหลายคน อ่ะ หลายท่านหลายคนตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ ตางนี้ลอ โอ้ ไหนหาย แม่จิรพันธ์ก็มาแล้วนี่ แม่จิรพันธ์ปั๋นปอนหื้อฟังเยี่ยมลอ แม่จิรพันธ์โมปอ แม่จิรพันธ์ก็มาติดต๋ามเหมือนกั๋น ศรัทธาญาติโยม เอ๊ะ หยังดับปิ้งนี่ ฮะ บ่ปั๋นปอนแล้วกั๋นนี่ ใผปั๋นปอนได้แน่ เอามาเลย ถ้าบ่ปั๋นเตื้อก็จะปั๋นอย่างอื่นนะ งานวัดฝายหินเนาะ ศรัทธาญาติโยม วันตี้ 20 เปิ้นจะมีพุทธาภิเษก พิธีพุทธาภิเษกตี้วัดฝายหินเนาะ เปิ้นมีก๋านเสกซ้อมย้อมยก บ้านเฮาก็บูรณะปฏิสังขรณ์พระพุทธรูป พระเก่าพระใหม่ตี้เปิ้นได้มา ญาติโยมถวายมาพ่อง ตี้เปิ้นได้มาเอาไว้ตี้วัดฝายหิน เปิ้นจะทำบุญในวันตี้ 20 21 นะ มาแล้ว มาแล้ว อ้าว แม่กาบแก้ว แล้วก่อนเนาะ ไหว้สาเจ้า เออ นั่นก่ะ นั่นก่ะ เอ้า ปั๋นปอน คะแนน ได้ คะแนนได้เต้าใด 99.99 เออ เออ น่ะ อันนี้ฮักษา ไอ้แม่สายทองเนี่ยก้า เออ เดี๋ยวแม่สายทอง เดี๋ยวขอฟังอี่แม่แล้วเขาตึงใค่ปั๋นปอนแข่งอะ เออ อันนี้เป๋น เป๋นทำนอง อันนี้เป๋นค่าวจ้อยทำนอง เออ ป้าวไขว่ใบ โอ้ ของลำปางเนาะ ของเจียงใหม่ โอ้ ป้าวไขว่ใบ เจียงใหม่ ของแม่บัวซ้อนปุ้น โอ้ แก โอ้ แล้วไปหัดจากไหนมาเนี่ย โอ้ อันนี้ ไปหัดจากเมืองป้าวกะ บทนี้ก็ได้เลิศปี๋ 62 มาละ กะ ปี๋ 62 กะ ของพระครูวัดตะเหล่งเมืองแป้น่ะเจ้า บ่ได้แต่งเอง อ๋อ อ๋อ นี่เปิ้นนั้นชนะประกวด ชนะมาแล้วอี่เนาะ บทนี้เนาะ เจ้า อ๋อ อยากฟัง ถ้าผิดพลาดประการใดก็ขออภัยตวยนะเจ้า อันนี้เป๋นค่าวจ้อยปี๋ใหม่เมืองนะเจ้า เจ้า เอาเลย FC เชิญรับชมรับฟังนะเจ้า ประเวณีปี๋ใหม่เมืองนี้ ขอจักกล่าวตี้ดีนักหนานำ หมู่เฮาเจ้าพุทธก็กุศลกั๋น มีวัฒนธรรมมาดีงามใหม่มา ควรจักจ้วยกั๋นสืบสานไปนา บ่มีลืมลาเลิกละ กตัญญูต๋าความคารวะ พ่อแม่ปี้ป้าลุง ต้านทรงวุฒิอายุวัยสูง ก็กำบำรุงดำหัวปู ได้เข้าทำตาน ผ้าไตรรัตน์นมัสก๋าน ต๋นพิชิตมารพุทธรูปเจ้า สรงน้ำโพธิ์ศรีเจดีย์เก้าเงา จิตเย็นเบาสางตุ๊กข์ ตั้งอธิษฐานผ่านความมนต์มุก ทุกคนร่วมบ้านเฮือนจอง หื้อป๊นเคราะห์ร้ายโรคภัยทั้งพ้อง สิหาเงินทองขอหื้อปันได้ เดินทางไปไหนไกลใกล้เขตตาคัน ปลอดภัยทุกอันทั่วทิศ ขออัญเจิญมาจตุรพิธ ทุกทิศทั่วห้องอวยชัย อายุวรรณะสุขะผ่องใส มีอนามัยแข็งแรงแกร่งกล้า ก๋านดีมีเงินเจริญก้าวหน้า ทำก๋านก๊ามั่งมูลมี อายุตีฆาวรรณะผ่องใส เจริญดีมีเงินเจ้า มีเงินเน่อเจ้า ขอจบเต้าอี้ เต้านี้ก่อนแล นายเอ๋ย เต้าม่วน จบละเจ้า เล่า อันนี้เอาเกิ่งนึ่งเจ้า ท่านอาจ๋ารย์ โห จะได้เกิ่งเดียวอะ ฮะ โอ้ มันยาว เดี๋ยวแบ่งต๋าคนอื่น โอ้ อันนี้ได้เกิ่งเดียวเนาะ ตัดต๋อนเจ้า สาธุ โอ้ ไปตัดของเปิ้นนี่อย่างนะฮะ มันยาวเจ้า ยาว ตัดมา เอาหายไปสองท่อนนะเจ้านี่ ดู หายไปสองท่อนก็น่าตี้เอาเต๋มก่ะ เจ้า เปิ้น เปิ้นจะได้บันทึก เปิ้นจะใค่หัวใจ๋โยมแม่นี่นี่ โอ้ เจ้า ก็มันจะมี ไหว้สาเจ้า มันจะมีใผโทรมาเตื้อลูก อ้าว ไหว้สาเจ้า ไหว้สาเจ้า อ้าว อย่างอี้นะ บ่าเดี่ยวนี้จะหื้อต่อ จะหื้อต่อ บ่าเดี่ยวนี้มีคนว่าอัน เพลงดอกบัว ดอกบัวบูชานี่อัน ใผฮ้องก็อี้น่ะ เขาก็บอกว่าปุ้นก่ะ แม่ตี้บ้านกล้วยน่ะก็เปิ้นฮ้องอี้ บ้านกล้วยฝาย เสียงลูกไปเนี่ยกะ อ่ะ ฮ้องหื้อฟัง เอาจบแบบนี้นะ ดอกบัวนี่เอาเกิ่งนึ่งเอาก้าหา เอาจบก็ได้ เกิ่งก็ได้ เอา อ๋อ จบก็ได้ อ่ะ จบก็ได้ มีเวลาอยู่น่ะ มีเวลา วันนี้เป๋นเวลาสันทนาการ ดอกนึ่ง ผึ่งใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ มิเปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักหมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ที่ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ โอ้ เจ้า สุดยอดเลย เจ้า วันนี้เสียงดีขนาดนี้ ตั้งคีย์จั๊บพอดีเนี่ย 99 70 เออ 99 เจ๊สิไป ขอบคุณ ขอบคุณแม่กาบแก้ว ศรีอินทร์แก้วเน่อ อันนี้เปิ้นเป๋นผู้สูงอายุตี้มีความใส่ใจ๋ มีความสนใจ๋ ศรัทธา สนใจ๋สะเลาะเซาะซึง เปิ้นมีกิจกรรมกับคณะสะเลาะเซาะซึงของเทศบาลเขลางค์นคร ไปแสดงหั้นๆ นี่ๆ เป๋นประจ๋ำเนาะ อี่แม่จะเป๋นนักร้อง นักร้องนำประจ๋ำวง วันนี้ไปแข่งประกวดอัน ค่าวจ๊อย ค่าวซอ ค่าวอันดำหัวปี๋ใหม่เอกอะเนาะ แต่ว่าอันลืม อี่แม่ลืมไปท่อนนึ่ง ก๊านเปิ้นไปเหียตุ๊ลูกอี่หรอก บ่เป๋นหยังเนาะ แต่ว่าวันนี้ได้มาแก้ตั๋วแล้วเนาะ ตี้เปิ้นได้ค่าวจ๊อยค่าวซอไปนี่ก็เสียงเปิ้นดีแต๊ ศรัทธา ยอมฮับว่าเสียงดี แล้วก็เนื้อหาเนาะ เนื้อหาบทประพันธ์ตี้เปิ้นเป๋นค่าว ค่าวจ๊อยอีกอะ ค่าวจ๊อยอันทำนองมะป๊าวก๋วยใบเอี่ย ได้ยินเปิ้นว่า ว่าตวยเปิ้นนะ ถูกบ่ถูกบ่ฮู้ ขอสุมาอภัยถ้าผิด เอ้า ศรัทธาปี้น้องตางเจียงใหม่ลุ เจียงใหม่มีตางใดพ่องนี่ ตางเจียงใหม่ลบไปตางใดนี่ แม่สายทองมาเร็วๆ แม่สายทองคนลำปางไปแล้วนะ แม่สายทองตางเจียงใหม่มาจิ่มลุ ปี้น้องตางเจียงใหม่ ตางเจียงใหม่ ตางเจียงฮายก็ได้เนาะ แม่ย่าตางเจียงฮายตะกี้ก็ม่วนดีนะ จะหื้อลูกหื้อหลานเปิ้นได้บันทึกหรือว่าเซฟเอาไว้ เซฟเอาไว้ วันหน้าเปิ้นจะได้ โอ้ เข้าท่าดี เปิ้นจะเอามาเป๋นกำปั่นปอนเนาะ ปั่นปอนเอวังโหนตุก็ได้นะศรัทธา อาจจะในวันนี้ก็เป๋นวันดี สลีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันนี้หมายมีมูลศรัทธาลูกๆ หลานๆ ญาติกาวงศ์วานลูกหลานเจ้าตังหลายได้น้อมนำมาเอียะ ยังน้ำสุคันโธตกะใสจื้นจ้อย น้ำขมิ้นส้มป่อยมาสุมาคารวะ ดำหัวตนตาน ผู้ข้าเป๋นปู่ตาน้าลุงก็ว่าไปเนาะ ป้อจายก็ได้ แม่ญิงก็ดี ใผสามารถ ใผมีความสามารถพิเศษปั่นปอน โทรเข้ามาวันนี้กั๋วปั่นปอนกั๋นทึดๆ ก่ะ โอ้ น่ะ กะว่าจะมีคนลู่กั๋น เป๋นว่าบ่มีใผลู่เลยเนี่ย ได้ ถ้าบ่มีใผลู่ก็จะเป๋นแม่กาบแก้ว ศรีอินทร์แก้ว ชนะเลิศได้ 10 บาทไปเนาะ ลองฟังเสียงจากตางบ้านมีใผพ่องเนาะ ถ้ายังบ่มีใผโทรมาเตื้อ ก็จะขอประกาศงานของวัดฝายหินหื้อกับครูบาอาจ๋ารย์กำเนาะศรัทธา วัดฝายหินจะมีงานในวันตี้ 20 21 เนาะศรัทธา วันตี้ 20 นี้เปิ้นจะเริ่มมีพิธีตั้งแต่ 19 นาฬิกา 19 นาฬิกา 39 นาที จุดพิธีจุดเตียนชัย พร้อมเตียนบริวาร เพื่อจะเริ่มประกอบพิธีตางศาสนา จุดเตียนชัยแล้วก็จะเจริญพระพุทธมนต์ สวดมนต์ตัน พร้อมพิธีพุทธาภิเษกวัตถุมงคลต่างๆ จะมีก๋าน และก็มีก๋านกวนข้าวทิพย์เนาะ ในช่วงของ 21 นาฬิกา 39 นาที มีพิธีเจริญจิตภาวนานั่งปลก 30 นาทีถึง 59 นาที แล้วก็ในช่วงของดึกนะ ก๋างคืน คืนวันตี้ 20 นั้น 22 นาฬิกา 39 นาที ฟังพระธรรมเตสนาปฐมสมโพธิ โดยท่านพระครูวิสิทธิ์ ศิราภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เสร็จแล้วก็จะเป๋นพระธรรมเตสนาพุทธาภิเษก ซึ่งได้รับเมตตาแสดงธรรมโดยท่านพระครูสังฆรักษ์กฤษนิธิทัศน์ กิตติโสภณเมธี อันนี้สงสัยจะมาแข่งปั่นปอน เจริญปอนจากตางใด ไหว้สาเจ้า เจ้าแม่ แม่ แม่อยู่นี่ก็ค่ะ เออ แม่หยังเอ่ย แม่หยัง เจ้า เดี๋ยวก่อนแม่จะบอกก่อนนะ จ้อยบอกก่อนนะ เจ้า จ้อยปี๋ใหม่ก่อนนะ เอา จะได้ไม่ได้บ่ฮู้นะ เออ เอา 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 ได้กา เออ บ่เป๋นหยัง บ่เป๋นหยัง แก้ตั๋วได้ เจ้า วาระดิถีปี๋เก่าล่วงป๊น ได้พักเริ่มต้นมาเดือนเพ็ญปี๋ เอวังตุ ล่วงลุดิถีเข้าสู่นาทีใหม่แก้ว เออ ว่าไป ว่าไป ดีกาแม่ เสียงจัดม่วนเนาะ ว่าไปเลย ฮะ ว่าไปเลย ม่วน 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 เออ ว่าได้ ใคร ถามก็ใครจะได้อะ เพราะว่าหลับสะดุ้งตื่นเนี่ย โอ้ บ่เป๋นหยัง บ่เป๋นหยัง ได้ ได้ ว่าเลย เอาเข้าใหม่เนาะ เอาใหม่ เอาใหม่ได้ จะได้พูดจบพูดต่อนะ เออ แก้ตั๋วได้ ไม่มีปัญหา วาระดิถีปี๋เก่าล่วงป๊น ได้พักเริ่มต้นมาเดือนเพ็ญปี๋ เอวังโหนตุ ล่วงลุดิถีเข้าสู่นาทีใหม่แก้ว ผัวเฮาตังหลาย มีใจ๋ผ่องแผ้ว สานยายแนวเก่าไว้ ต่างเตรียมบูชา ราชาดอกไม้ และผูกแขนไว้บูชา นั้นต้องปล่อยพ้องมีโทษ มีทาง แล้วก็สุมาตัดตาไปเศร้า รดน้ำดำหัว พ่อแม่ผู้เฒ่า ผู้ใหญ่ตี้เฮาเคารพ เมื่อลูกหลานตี้ได้มาครบ ขอนบหนุนไหว้ขอพร แม่นได้ฝากฟังเหลือกำสั่งสอน จักขออวยพร ยกโทษหื้อเจ้า แม่นได้กำคืน ได้หัวยำค่ำ ขออภัยเฮาสักครั้ง เตื้อบ่ตั้งใจ๋ ตี้ได้พลาดพลั้ง หากบ่ได้ตั้งใจ๋ทำ ขอหื้อแม่นั้นอโหสิกรรม ตี้ได้แนะนำในสิ่งถูกต้อง เอา จบยัง จบแล้ว มีปี่มีคุยแล้ว เออ อันนี้แม่หยัง อ๋อ เจ้า ฮะ แม่หยัง หึ เอาเสียมาสิจบเนี่ย โอ้ เอาว่าต่อไง ถ้ามันจบจะมันยาวเหมือนกั๋นละละก่า คนอื่นไปติดต่อของเปิ้นว่าหื้อเนาะ อ๋อ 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 ได้ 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 ฟังกั๋นนะ เออ ได้ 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 อ้าว วันหลังค่อยมาต่อเนาะ เจ้า อันนี้แม่หยังเกาะคาบ่ฮู้อะ แม่เกาะคาอะ เออ บ่ประสงค์ออกนามแหละนะ แต่ประสงค์ออกตังค์ เจ้า แม่เกาะคาอีกก็แล้วกั๋น อ้าว สาธุนะ แม่ปุ้มนี่ แม่ปุ้มกะ เอ๊ะ แม่ปุ้มบ้านแม่กำปัน บ้านแม่กำปัน ใผนี่ ฮะ เอ๊ะ เฮาบ่ได้บันทึก แม่ฟังทุกวันเลย เหรอ แล้วก็ปะกั๋นก็กู้เตื้อน่ะ หึ แต่ถามมาบ้านแม่ปุ้มแดงบ่ฮู้ว่าเขาบ่บอก เนาะ โอ้ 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 ดีละ ถ้าบอกก็ไปอะ โอ้ ล่ะ เออ เออ ฮู้ทุกครั้งเลย แม่หยังบอกมา พอคืนตี้มาปอยหวังวัดหลวงนั่น แต่วันนั้น โยมแม่ไปอยู่หั้น โยมแม่จะหัน ดู โอ้ ก็หันกำตักกั๋นนี่ ตักก่อ ถ้าว่าคนลุมกั๋นเนาะ โยมแม่ก็บ่เข้าไปหาตัวใด เป๋นคนตี้อันขี้เกรงใจ๋เนาะ เจ้า บ่ใจ้ว่า มันก็เดินยากเนาะ แข้งขาบ่ค่อยดี อ๋อ ลุกยาก เจ้า เจ้า ขอจดจื้อไว้หน่อยเต๊อะ แม่หยังก่อ เนี่ย แม่หยัง แม่หยัง อันนี้รับ ช่วงคืนได้ยินเสียงนี่ก็เสียงมันบ่ค่อยเอาจั่งใดนี่ โอ้ มันเนี่ย มันนอน กูจะแซวกว่านี้หน่อยอีกหน่อย เสียงเนาะ แม่ทองสาย เออ แม่ทองสาย สาธุ ขอบคุณแม่ แม่ทองสาย บ้านแม่ปุ้มเนาะ สาธุ อ๋อ สาธุ อ้าว สาธุ สาธุ อ้าว เอาละ แม่ทองสายจบไป ปะโถ ก็เน็ตเหมือนกั๋นนะ อ้าว แม่ย่าพัด ชัยเมืองชื่น แม่ย่าพัด ชัยเมืองชื่น ถ้าจะมีของดีเฮาเฮ้ย แม่พัดโทรมาเลย ตะกี้ฮับบ่ตันนี่แม่ แม่พัด ชัยเมืองชื่นนะ โทรมาได้เลย แม่ย่าพัด ชัยเมืองชื่น แม่ย่าพัด ชัยเมืองชื่น แม่พัด ชัยเมืองชื่น จากบ้านนาจะลา อ้าว พร้อมแล้วโทรมา โยมแม่ โทรมา เปิ้นจะหื้อปั๋นปอนปี๋ใหม่นะ เอวังโหนตุก็ได้เน่อ อันนี้ปอนปี๋ใหม่ก็ได้ ตะกี้เปิ้นฮ่ำเรื่องปี๋ใหม่สงกรานต์มีอะหยังพ่อง เป๋นข้าวจ๊อยเนาะ ฮ่ำ อ้าว โอ้ แม่ย่า แม่นิตยา จินดาปลูก บ่หันหน้าหลายวันละ อี่แม่ อ้าว เจริญปอน มาเลย ใค่ใจ๋มาแน่ แม่พัด ชัยเมืองชื่นแน่ ก้านแม่ทองสุข แม่ทองสายแล้ว แม่ทองสาย แม่ปุ้มเปิ้นจ๊อยไปแล้วนะ แม่สายทองบ่ล้าง ลูกหลานมาดำหัวนักอยู่ก้า ปี้น้องตางเจียงใหม่ ตางเจียงใหม่ ตางเจียงฮายเนาะ ตางเจียงใหม่ ตางเจียงฮาย ได้ยินไหม ตางเจียงใหม่ ตางเจียงฮาย เจียงฮาย ท่านพระครู ปกติท่านพระครูปลัดณัฐพงษ์นะ ทิตะพุทธศิริ เปิ้นจะจัดรายการ แสดงว่าตางเจียงฮายนี่เวียงป่าเป้าเปิ้นก็ฟังกั๋นอยู่ โทรมาสื่อสารเรื่องอื่นก็ได้เนาะ ฟังรายการเสียงชัดกับบ่ชัดอย่างใด โทรมาแจ้งผลการรับฟังก็ได้ โทรมาสนทนาก็ได้ ถ้าเต็มใจ๋จะปั๋นปอนปี๋ใหม่ เอวังโหนตุ ก็เจริญปอนได้ แล้วแต่อัธยาศัยเนาะ ศรัทธาญาติโยม ถ้ามีใผว่าหยังเตื้อ ออกมาแล้ว เจริญปอน ว่าอย่างใด โอ้ อาจ๋ารย์ มันบ่ชัดนะ ต้องปรับเข้มๆ โอ้ แหละ มันเดี๋ยวนี้ขวบเข็บอยู่ก่อ เจ้า ขวบเข็บกับเข็บนะ โอ้ นั่นมันขวบเข็บติ ฮู้ซอยฮู้กำนะ โอ้ กะ มันขวบ เจ้า มันขวบเข็บติของอี่แม่ปุ้นก้า ก็ว่าคนอื่นก็ขวบเข็บ โอ้โห แน่ กูเตี้ยยังเป๋นหยัง เออ มันหมดปวกคบวิทยุก้า หึ เนี่ย เออ เอา จะว่าหยังพ่อง ปั๋นปอนจ้างก่อ บ่จ้าง เอ้า บ่จ้างเหีย ยังได้บ่ฝึกไว้ ยังได้บ่ฝึกไว้พ่องอ่ะ ว่าจะได้ปั๋นปอนว่าเป๋น เอวังโหนตุนะ เอวังโหนตุ เออ จะในวันนี้ก็เป๋นวันดีอีก เออ น่ะ ว่าเลย ว่าเลย ว่าบ่จ้างไง เออ แต่ตี้ปั๋นปอนหื้อ ตี้ปั๋นปอนหื้อลูกหลานแต่เจ้าแน่ หึ เก็บสตางค์ใส่ถุงไปหลายร้อยแล้วยังว่าบ่จ้าง เออ เอาเลย เลย เว้ยนะ โอ้ ส่วน สัพพิติโยเถอะเนาะ เป๋น เออ อันก็บ่ได้ความ สัพพิติโย วินาสสันตุ สัพพะโรโค วินาสสันตุ ไอ้ล่ะ เออ เอา อภิวะ อภิวะ เออ อภิวะ อภิวะ ยัตตาโร อายุ วัณโณ สุขัง พลัง โดเต้าเก็บตังค์เลยเนาะ ฮะ เก็บตังค์เข้ากระเป๋าเลย ป๊อบเลยเนาะ เก็บตังค์เข้ากระเป๋าเลย เออ อายุ วัณโณ สุขัง พลัง เก็บตังค์เข้ากระเป๋า ป๊อบ เออ อ่ะ วันนี้ลูกหลานมาดำหัวนักหลายเต็มตี้ หลายเนาะ เต็มเฮือนเต็มบ้าน โอ้ ดีแล้ว ดีแล้วเนาะ บ่ได้ไปตี้ไหนก็ได้ บ่ลงไปตางใด ดูนั่นกะ เออ ทำตี้บ้านคนเดียวเหีย นั่น เต้า เต้า โอ้ เนี่ย อย่างใด เอาหยังมาเลี้ยงเขาอ่ะ ฮะ เอาหยังมาเลี้ยงลูกหลาน เอาต้มเข่อ่อน ต้มไก่ โอ้ ต้มไก่ เหลือก่อ ซื้อจิ๊นมื้ออ่อนแหมโล่ง เหลือก่อ เขาอยากกิ๋นคนเดียวเขาน่ะ โอ้ล่ะ ต้มไก่เหลือก่อ เหลือก่อ อาจ๋ารย์มากิ๋น มาสันเนี่ย เดี๋ยวจะเหาะไป เดี๋ยวส่งไปหื้อก่อน เดี๋ยวจะเหาะไปเน่อ เออ เหาะมาเลย ชานมาเลย เหาะไปอย่าตกปกให้จ๊ะ ฮะ กิ๋นต้มไก่แล้วตกขำคันไดให้จ๊ะ สาธุนะแม่เน่อ ขอบคุณ ขอบคุณ เออ เจ้า ปี้น้องนาจารา แม่พัดชัย เมืองชื่น แม่วินนาจาราน่ะ โอ้ ปี้น้องบ้านนี่เหรอ บ้านอันหยังก่อ นาน้ำมันนี่ จังใดดับปิ้งนี่ นาน้ำมันนี่แม่อัน นาน้ำมันนี่คือโยมแม่ไลต่างถิ่นเน่อ นาน้ำมัน นาน้ำมัน ปี้น้องนาน้ำมัน อ่ะ โทรมาแหละ นาน้ำมันเอามาปั๋นปอนหื้อเปิ้นจิมกะ เปิ้นหื้อปั๋นปอนแล้วก็ลบไปเลย เวลาบ่หื้อปั๋นปอนนี่โทรมาดีๆ นะ โทรมาเลย ปี้น้องนาน้ำมัน เออ แม่หยังก่อ แม่นั่นน่ะ บ่ค่อยโทรมาเฮ้ย ฝั่งนี้นะ บ้านนาน้ำมัน เออ นาน้ำมันนะกะ แม่ฟองจันทร์นะ แม่ฟองจันทร์นาน้ำมัน แม่ไลต่างถิ่น บ้านนาบัว เนาะ แม่ฟองจันทร์นาน้ำมัน อยู่ดีมีสุขก่อโยมแม่ อย่างใดถ้าว่างอยู่ฟังอยู่ก็โทรมาอู้มาจ๋ากั๋นได้เน่อ เอา แล้วก็เจริญปอนไปเถิงเฒ่าแก่ โอ้ มาแล้วเนี่ย แม่สายทองนี่ ไปสุมถ่องอยู่ก้านี่ นี่หยัง เออ ก็ฮ้องมาปั๋นปอนปี๋ใหม่เนี่ย ก็ฟังเปิ้นนะกะ ม่วนคือขอเปิ้นตังหลายนะกะ เออ เอา แม่สายทองมาแล้ว แม่สายทองมันได้ของนี้ เออ แน่นแหละ เออ แน่นแหละ แม่สายทองนี่ของจริงเน่อ เขาถ้าฟังแม่สายทองเนี่ย บ่าเดี่ยวนี้นะ ความปี๋ใหม่ใช่ไหม เออ แม่สายทอง แม่สายพิณ แม่สายพิณบ่ได้ยินน่ะ อันลูกหลานก็บทเนี้ยนะ เออ เอาบทนี้ เอาบทนี้ บทเนี้ย เจ้า ขออนุญาตเน่อ เจ้าแม่ เจ้า เอวัง โหนตุ ส่วนอาศัยวันนี้ก็เป๋นวันศรีสุภมังคะอันประเสริฐล้ำเลิศกว่าวันตังหลาย วันนี้ปี๋เก่าก็ล่วงป๊นไปแล้ว ปี๋ใหม่แก้วก็มาฮอดมาเถิง แก่เฮาเจ้าข้าตังหลาย ตังป้อแม่ญาติกาวงศาปี้น้องจุ๊ผู้จุ๊คน จงได้ตกแต่งพร้อมน้อมนำยังวัตถุบูผาราจา ข้าวตอกดอกไม้ ลำเตียน น้ำอบน้ำหอม และโภชนะอาหารของต้านตังหลาย แล้วต้านตังหลาย ตั้งแต่นี้วันไปไปหน้า ขอหื้อต้านตังหลาย เถิงจักอยู่ก็หื้อมีชัย แม้จักไปก็หื้อมีโจค มีลาภ ผาแป๊กข้าศึกศัตรูก็หื้อหนีเสีย อย่าขอย้ายมาใก้ ทุกข์ยากไร้หื้อหนีเสีย จึงหื้อต้านตังหลาย ทุกข์ยากไร้ก็หื้อหนีเสีย แล้วก็หื้อต้านตังหลายมีอายุเต้งมั่นร้อยปันพรรษา แม้นกำว่าฮิก็หื้อปันมา กำว่าหาก็หื้อปันได้ ตั้งเงินคำเครื่องใจ๊จุ่งหลั่งไหลมา ขอหื้อเจ้าตังหลาย จุ่งอยู่ด้วยสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว อย่าได้ขาดกานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจ้า โอ้ สุดยอดนี่ ฮะ เจ้า สุดยอด สุดยอด แม่ แล้วก็แม่อันนั้นลดไปไหนฮะ แม่สีเตี้ยเนี่ย ฮะ แม่สุแก้วเนี่ย หายไปไหนตังใด ดับปิ้งวัน ได้ไปดำหัวก็ได้ เออ ลูกก็ว่าง สาธุนะแม่เนอะ เจ้า แม่ สาธุ สาธุ อ้าว เจริญปอน 8398 จากตี้ไหนเอ่ย อี่แม่ปิดวิทยุก่อนเน้อ เสียงมันเข้า ปิดวิทยุก่อนแล้วก็อู้เลย แม่ตุ่นแก้วลำปางเจ้า เอา แม่ปิดแล้วก่ะ ปิดวิทยุแล้วยัง เจ้า เจ้า แม่ตุ่นแก้วลำปางเจ้า แม่ปิดวิทยุก่อนแล้วก็ อันปันปอนจังก็ เดี๋ยวก่อนเน้อ เร่งเสียงนี่ก่อน โอ้ เบาเสียงก่อน เบาเสียงวิทยุ ปิดวิทยุ เออ อ่ะ ปิด โทรศัพท์แล้วเจ้า อ๋อ โอเค แม่กับแก้วกับเข แม่เล่าข่าววันนั้นไปเล่าด้วยกั๋นเฮ้ย โอ้ ล่ะ เอาข่าวตี้แม่เล่าวันนั้นเลย มันเป๋นข่าวปี๋ใหม่นะพระอาจ๋ารย์ ได้ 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 เจ้า มันเดี๋ยวก่อน ถึงเทศกาลสงกรานต์กั๋นแล้ว หรือปี๋ใหม่แก้วปื๊นบ้านเฮานา เริ่มก๋างเดือนนี้ 13 เมษา วันจังคารมาล่องลาตองเต้า คนจะนิยมมาสระผมดังเก่า ปัดกวาดเฮือนเฮาชะล้าง มลทินใดๆ อย่าได้ตกค้าง ไหลตวยน้ำกว้างนาที สังขารล่องไปแก่ไปแถมปี๋ เริ่มทำความดีวันนี้เต๊อะเจ้า 14 เมษา วันดาน้ำเข้า ฮ้องกั๋นวันเนาแน่ชัด จาวบ้านตังหลาย จวนกั๋นไปวัด ปากั๋นก่อปั้นเจดีย์ ปักตุงเรียบร้อย ใหญ่น้อยหลากสี ต๋ามประเพณีมีมาอย่างอั้น 15 เมษา มหาฤกษ์ขัน วันพญาวันเลิศแล้ว เอาแต่อี้ก่อนเนาะอาจ๋ารย์เนาะ มันยาวเหรอคะ บอกคนฟังตาดีนะเจ้า 5 นาทีก่อนนะ ฮะ โอ้ เออ ม่วนดี เสียงอี่แม่เข้าท่าดีเนอะ เสียง เจ้าเป๋นหวัดนะนี่ เสียงก็บ่ค่อยดี ขนาดเป๋นหวัดนะนี่นะ ว่าถ้าเป๋นหวัดจะปานใดเนาะ เจ้า โอ้ สาธุ บ้านไหนก็ ก๋านตรงบ้านเนี่ย กับบ้านมายาเล็กจริงๆ ตี้เขาเจ้าไปกุดแจ่ว แล้วเขาเต้นมา อ๋อ แม่ย่าเล็กนะ แม่แก้วก่อนนะ แม่สุแก้วอ่ะ แม่ตุ่นแก้วสมบูรณ์ ตุ่นแก้วสมบูรณ์ อ๋อ ไปกับแม่ย่าเล็กนะ แม่ย่าเล็กเก่าฮู้ก่อ ฮู้ก่า เปิ้นก็อู้ฮู้ฟังก่า อยู่หลังบ้านเจ้ากั๋นนี่แหละ บ้านเปิ้นอยู่หลังบ้านเขาเจ้านี่แหละ โอ้ โอ้ เปิ้นไปเยียะอย่างใดเนี่ย เดินฝนตก เดินเร็วจ๊ะ แม่น บ่ใจ้ มันมืด วันนั้นมันไฟดับ โอ้ ไฟดับ กับเปิ้นเดิน มันบ้านเปิ้นเป๋นนะฮักคม โอ้ย แล้วก็เปิ้นเข้าลงคม พระอาจ๋ารย์ โอ้ย เข้าลงคมก็จะไปก้นแดดปอด โอ้ ก็บอก โอ้ ยายก็หนอ ถ้วยตับขะลังตังเต็งแตกไปหลายใบอีก โอ้ย ก็ว่านะ กระดูกบ่หักของเขา เขาเจ้าก็ว่า นาบุญเนาะยายก็หนอ มันจะซอย มันจะได้เจ็บ นั่นน่ะ นั่นน่ะ แล้วพระอาจ๋ารย์สบายดีก่อเจ้า บ่ได้เจอกั๋น สบายดี สบายดีโยมแม่ เอา วันนั้นเปิ้นไปดำหัวตี้วัดพระโพธิ์สถิต พระเจ้าก็ปาไปแอ่วเพชรบุรีเหีย ก็ได้ไปสักกำ เออ มันเป๋น นับจ๋าเล็กจัดนี้อะ นะ เพราะว่านับกั๋นก่อนตึงบ่ดียายก็เนาะ อู้กั๋นเนี่ย แล้วก็มันจะปาไปแอ่วก็เลยไปได้ลูกเหีย ไปตวยเขาน่ะ ดีละเนาะ ละอ่อน เจ้า เป๋นก๋ำลังใจ๋หื้อลูกหลาน เขาไปไหนเขาใค่เอาคนเฒ่าคนแก่ไปตวย เจ้า สาธุบุญฮักษาโยมแม่เน่อ สาธุเจ้า เจ้า อยู่ดีมีสุข แม่ตุ่นแก้วสมบูรณ์นะ เจ้า บ้านก๋างต้ง บ้านก๋างต้ง แม่ตุ่นแก้วสมบูรณ์ โยมแม่ย่าฟองเมืองมาล่าโทรมาแล้ว อ้าว แม่ย่าฟองโทรมาแหมใหม่เน่อ แม่ย่าฟองเมืองมาล่า ตะกี้ฮับบ่ตัน บ่ตันฮับ เพราะว่าติดสายอยู่ ติดสายอยู่ แม่ตุ่นแก้วอยู่ 8398 แม่ฟองเมืองมาล่านี่ โอ้ เป๋นสายบุญอยู่นาน้ำมัน ได้ฮู้จักนาน้ำมัน ได้ฮู้จักบ้านหนองบัว ก็ย้อนแม่ฟองเมืองมาล่านี่แหละ เจริญปอนโยมแม่ บ่ปะกั๋นเมิน หายเงียบไปเลย อ้าว เจริญปอน ฮับสายแล้วเน่อ เจ้า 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 ได้ไปเลยได้แล้วเน่อ เจ้า อยู่ดี ปั๋นปอนปี๋ใหม่แล้ว มันบ่เหมือนอย่างเปิ้นเนาะ อ๋อ มันเป๋นหยังกะ เอวังหุนตุนะกะ เนาะ เน่อ สาธุ สาธุ เอวังหุนตุ ในเจ้านี้ก็เป๋นวันดี เป๋นวันเฉลีอันประเสริฐ เป๋นวันล้ำเลิศยิ่งกว่าวันแก่วันงามตังหลาย ปี๋ใหม่เก่าก็ล่วงล้นป๊นไปแล้ว ปี๋ใหม่แก้วปัญญาวันมาลอดตึงตัน อยู่เจ้าตังหลาย สูกำลังเสียยังมีปริ เสียยังป่าวินี มีข้าวตอกดอกไม้น้ำเตียนน้ำอบน้ำหอม มาเวียนขันในตั๋วแม่ อันหื้อตั๋วแม่ข้าพเจ้านี้ได้เป๋นป้อเป๋นแม่ก็ดี ขอหื้อได้ไปตกตี้ต่ำ ก็ได้ไปย่ำตี้สูง ขอหื้อได้ป๊นจากวจีกรรม มโนกรรม ก็ขออโหสิกรรม ข้อ 13 น้ำ 15 ขอหื้อตกไปใต้ไปลาจากขอบฟ้าจักรวาล จะมาเวียนเถียนแถวนี้ ขอหื้อสูเจ้าตังหลายตังนี้ไป ก็ขอหื้อได้อยู่เย็นเป๋นสุข ปราศจากโรคภัยไข้เจ็บทุกประก๋าน ขอหื้อฮีบปันมาหื้อหาปันได้ เงินทองแข็งใจ๊ก็หื้อไหลมาเทมา ไปตางใต้ก็ได้หื้อคำเต๋มเฮีย ไปตางเหนือก็ได้คำเต๋มบ่อ ไปตกวันออกขอหื้อได้ปัดแต่โจคแต่ลาภแต่วาสนา ขอกึ๊ดสิ่งนึ่งประก๋านใดก็ได้สมมุ่งมาดปรารถนาทุกประก๋าน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ ภันเต ภะวันตุ อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โอ้ เจ้า เน็ต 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 นี่กิ๋นมาหลายตังค์แล้วเนาะวันนี้ ฮะ พับใส่ถุงมาหลายตังค์แล้วนะ ปอนบทนี้นะ ขอบคุณโยมแม่เนอะ อ้าว ต่อไป ต่อไป โอ้ เวลา 19:55 แล้ว จะตันสักสายก่อ ถ้าบ่ตันก็บ่เป๋นหยังเนาะ ศรัทธา วันตี้ 20 เนอะ ศรัทธา จะมีงานใหญ่ตี้วัดฝายหิน วัดของท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เนาะ ศรัทธาญาติโยม ใผจะติดต๋าม ลามตวยไปตวยกั๋นในงานบุญงานนี้ แจ้งมาตี้อาตมาได้เนอะ ต๋อนนี้มีศรัทธาญาติโยม โยมแม่ โยมปี้ โยมน้อง บ้านปงใต้เนาะ ซึ่งเป๋นบ้านเกิดของท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้แจ้งมาว่าจะไปวันตี้ 21 เนอะอาจารย์ จะไปบอกรถไว้นะ น่าจะได้ประมาณสักสองตู้ โยมแม่น้อยอินยาศรีว่างก่อจ้า วันตี้ 20 จ้วย เช็คผ่อกำเน่อ แม่บัวเย็นนี่ติดธุระ ภาระธุระตี้ไหนบ่ฮู้ แม่บัวเย็นบ่ได้ไปเที่ยวนี้ ใผจะไปตวยกั๋นเนาะ ไปแอ่ววัดฝายหิน ไปร่วมบุญพุทธาภิเษก เสกซ่อมย้อมยกพระพุทธรูปเก่าใหม่ ตี้วัดฝายหินนะ ก็ไปร่วมพิธีตวยกั๋น ครูบาอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ถือว่าเป๋นครูบาอาจ๋ารย์ตี้อาตมาภาพเคารพนับถืออีกรูปนึ่งเน่อ เจริญปอน แม่ย่าจะปั๋นปอนกะ จะปั๋นปอนหยัง ต้านจะแม่ใดก็ มาแวะหาแม่ตี้ร้านกำได้ก็ อ๋อ ได้กะจะไป 17 แม่ ทีแรกว่าจะไปวันพูกเมื่อเจ๊า แต่ว่าคงจะเป๋นวันพูกเมื่อแลงปู้นนะแม่ 17 เมื่อแลง อ๋อ แม่ แม่แลงกะ แล้วแม่เจ๊ามาบิณฑบาตก่อเจ้า เออ แม่เจ๊าแหละ เจ้า เออ กาดเปิดแล้วยังนี่วันพูก โอ้ เปิดตึงวันน่ะเจ้า ตลาดไปแล้วนะ เจ้า กาดเมฆนะ เจ้า วันพูกก็ไปบิณฑบาตกาดเมฆก็แล้วกั๋นเน่อ เดี๋ยวก่อนเน่อ ไปบิณฑบาตกาดเมฆแหละ อันแม่ไปหาตี้กาด เดี๋ยวก็ไป บ่ต้องมาแวะตี้ร้านนะเนาะแม่ เจ้า ไปละ 9 โมงก่อนน่ะ เจ้า ไปบิณฑบาตกาดเมฆเหียวันพูกเนาะ จะฝากเอาปัจจัยไปฮอมตี้ว่าห้องน้ำน่ะเจ้า อ๋อ เปิ้นอยู่ เจ้า เจ้า ห้องน้ำใดก็ว่าแม่ละ ฮะ ห้องน้ำอยู่วัดเดียวกั๋นกับตี้ เออ ใจ้ ใจ้ วัดฝายหินน่ะ ตะกี้อาจ๋ารย์ส่งภาพมาหื้อผ่ออยู่ อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ เจ้า เขากะเร่งทำ อยากจะหื้อมันใจ๊ตันวันตี้ 20 นี่อีกแม่ อยากหื้อใจ๊ตัน มันยังว่านะ คนไปเถิงวัดห้องน้ำอยู่ไหน นั่น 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 โอ้ อัน ก็จั่งว่า อันศรัทธาญาติโยมเปิ้นก็จ้วยแป๋งหลังคา แล้วก็พอดีไปหาคนมาทำ เปิ้นก็มาเยียะหื้ออี้นะ เขาเร่งหื้อนะ เจ้า เออ ปี๋ใหม่ป้อมได้แอ่วอี้หว่า ละอ่อนหมู่เยียะก๋าน ดีละ ดีละ เจ้า วันพูกเอาแม่ไปกาดเนาะ เจ้าแม่ พูกจะไปบิณฑบาตตี้ป่าแหลว อันกาดเมฆเน่อ เจ้า เจ้า สาธุ เจ้า เจ้า ตุ๊กฮู้แล้วยัง บ่ได้บอกกำ แต่เดี๋ยวโทรบอกเปิ้นแม่ โทรบอกเนี่ย ถ้าจะฟังรายก๋านอยู่ก้าอี้แม่ เขาว่า เดี๋ยวจะโทรไปถามครับ เจ้า สาธุ เจ้า เจ้าแม่ เจ้า จ้ะ บุญฮักษาเน่อ อยู่ดีมีสุข เจ้า วัดเปิ้นอย่า วันพูกไปอู้กั๋น เอา เจริญปอนศรัทธาญาติโยมทุกท่านทุกคนเน่อ เวลาหมด หมดเวลาก็ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง